চিরস্থায়ী নায় ওই দুনিয়া, মাত্র কদিন রে, দুনিয়া মুসাফিরর দেশ। শীঘ্র সজ হবায় মুসাফির যাইতায় আপন দেশ। কত খাইলায়, কত থইলায়, কত করলায় কেশ। হিসাব লাগাইয়া দেখো, হায়াত তোমার শেষ, দুনিয়া মুসাফিরর দেশ। শীঘ্র সজ হবায় মুসাফির যাইতায় আপন দেশ। অধম পাগলে বলে পাঁচটি টেকা কেশ। লানতি ডাকাইতে পাইয়া, লানতি ডাকাইতে পাইয়া, লুটিয়া করল শেষ, দুনিয়া মুসাফিরর দেশ। শীঘ্র সজ হবায় মুসাফির যাইতায় আপন দেশ। সোনা ময়না অকল, সোনা চাঁদ অকল, আমরা অনেকর কাপড় দোকানো আইয়া আছি, অনেকর ঘরর বাস আমার বাজার ভিতরে দুনিয়া। এ দুনিয়া মুসাফির খানা, কবর আছে ঠিকানা, কই আগে রওয়ানা, কই পিছে রওয়ানা। ওহে মন ভাবনা করো, এ দুনিয়া নহে কারো, নিদানেরই চিন্তা করো। সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল, ভাই অকল, আমার পর্দানশীন মা বইন অকল, আমরা অনেকর কাপড় বাজার, আমার বাজার ভিতরে, আমরা অনেকর কাপড় আমার দোকানো আইয়া আছে। আমার বুজুর্গ অকল, ভাই অকল, আমরা সারা জিন্দেগি ঘুমাইতাম কবরো। আর কত দিন রইমু আল্লাহ, কও না। আর কত দিন রইমু আল্লাহ, মাটির বানাইলে ঘর, সোনার কবুতর। আর কত দিন রইমু আল্লাহ, মাটির বানাইলে ঘর। আর কত দিন রাখবায় আল্লাহ, আর কত দিন রাখবায় আল্লাহ, মাটির বানাইলে ঘর, ও সোনার কবুতর। আর কত দিন রাখবায় আল্লাহ, মাটির বানাইলে ঘর। আমার সোনার চাঁদ অকল, সোনার ময়না অকল, আমরা সারা জিন্দেগি গিয়া আমরা রইতাম কবরো, আর জন্নতো গিয়া আমরা মজার মজার পানি খাইতাম, কও সুবহানাল্লাহ। আল্লাহ পাকে যতদিন পর্যন্ত আমরার কবর সম্পর্ক জন্নতর লগে লাগছে না, আল্লাহ পাকে আমরার মউত করউক্কা না, আল্লাহ পাকে আমরার প্রত্যেকর কবর সম্পর্ক জন্নতর লগে লাগাইয়া দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। এই রাজাকান্দি পুরাতন মসজিদ, এই মসজিদ আপনার মসজিদর জমিন দিয়া এই মসজিদর সাহায্য করিয়া ইটা অঞ্চল থাকি অনেক মানুষ মারা গেছইন, আল্লাহ পাকে তারার কবর সম্পর্ক জন্নতর লগে লাগাইয়া দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। আমার সোনার চাঁদ অকল, সোনার ময়না অকল, আমরা গিয়া ঘুমাইতাম কানো কউক্কা? আমরা কানো গিয়া ঘুমাইতাম? কবরো। আর খাইতাম গিয়া কানো? জন্নতো। এখন সোনার ময়না অকল, সোনার চাঁদ অকল, আমরা একটা জিনিস উদাহরণ দিলে আপনারা বুঝবা। এক মানুষ যদি আপনার 3 দিন পরে একটা মানুষ আপনার ঘুমা, 3 দিন পরে এক মানুষ আপনার ঘুমা, আর রাইত আপনার বাড়িত গিয়া আপনার হুতিছে, হুতার লগে লগে আপনার বালিশো মাথা লাগানির লগে লগে আপনার চকুত ঘুম আইবো নি না, না আপনারা কউক্কা? 3 দিন পরে আপনার ঘুমা মানুষ, বালিশো আপনার মাথা লাগানির লগে লগে চকুত আপনার ঘুম আইবো না, না? এখন আপনার পৌষ মাসর শীতর দিন, আপনার 3 দিন পরে ঘুমা মানুষ আপনার বিছনাত হুতিছে, আর হুতার বাদে আপনার চকুত ঘুম আইছে, আমার বুজুর্গ অকল আর ভাই অকল, এখন হঠাৎ ধরছে আপনার পেশাবে। যদি হয় এখন বা ঠান্ডার মাঝে উঠিতাম, আপনার কুলুপ লইতাম, তো ইস্তিঞ্জা করতাম, অত যন্ত্রণার কাম নাই, পেশাব অখান জাগাত পেশাব করি দেই। মাত বুঝা যার নি? জাগাত পেশাব করতে আপনার সামান্য একটা আরাম লাগবো নি না লাগবো না, আপনারা কউক্কা? কিন্তু আপনার সামান্য করে ই বিছনাত আর ই মানুষর ঘুম আইবো নি কউক্কা? ঘুম আইবো? সামান্য কষ্ট করিয়া যদি আপনার উঠিয়া পেশাবটা আপনার বাড়িত গিয়া করিলাইতো, আর এর বাদে আপনার ইস্তিনজা করিয়া ঘুমাইতো, আপনার রাইতখান আপনার আরামর ঘুমে আপনার রাইতটা অইলো না নি, কউক্কা? কিন্তু সামান্য কষ্ট করতো না করি আপনার কিতা করছে, জাগাত আপনার বিছনাত পেশাব করি দিছে। ই মানষর ই রাইত আপনার চকুত ঘুম আইবো? আইতো নায়। বুজুর্গ অকল, আমার ভাই অকল, আমার সোনার চান্দ অকল, সোনার ময়না অকল, অলা যদি আমরা সামান্য দুনিয়াত তুলা কষ্ট করিলাই, এই সামান্য কষ্ট করিয়া যদি আমরা নেক আমল বানাই আমরা যাইগি, তো ইনশাআল্লাহ আমরা চির জিন্দেগি, আমরা কবরর জিন্দেগি, আরামে গিয়া আমরা কবরো ঘুমাইমু। কউক্কা সুবহানাল্লাহ। আমার সোনার চান্দ অকল, সোনার ময়না অকল, সামিআনা ওয়া আতানা, যা শুন লিয়া ও মান লিয়া, খালি আপনার হুনলে অইতো নায়, মানার নাম অইলো কামিয়াবি। যারা মানতারা কামিয়াবি, যেমন আবু বকর সিদ্দিক। আবু বকর সিদ্দিক আপনার দিন মানছইন, সারা জিন্দেগির লাগি আপনার আবু বকর সিদ্দিক আপনার জন্নতি বনছইন। আমার বুজুর্গ অকল, আমার ভাই অকল, আমরা খালি ওয়াজ হুনলে অইতো নায়। আইজ তো আলিম অকলে ওয়াজ করতে করতে আপনার মাওলানা সালেহ আহমদ সাব মরহুম জমিনো নাই, ইন্তেকাল অই গেছইন। বারবাটি হুজুর তান লগে লইয়া ওয়াজ অইছে। আইজ বারবাটি হুজুরও জমিনো নাই। আমার বুজুর্গ অকল, আমার ভাই অকল, খালি আমরা ওয়াজ হুনলে অইতো নায়। সামিআনা ওয়া আতানা, যা শুন লিয়া ও মান লিয়া, মানার নাম কামিয়াবি, জানার নাম কামিয়াবি নায়। আল্লাহ পাকে আমরা প্রত্যেকরে সিদ্দিকে আবু বকর বানাউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। আল্লাহ নবী মানবে যারা বনবে জান্নাতি। আল্লাহ নবী মানবে যারা বনবে জান্নাতি। না মানিয়া আবু জেহেল হইছে দুজখি, না মানিয়া আবু জেহেল হইছে দুজখি। আল্লাহ নবী মানবে যারা বনবে জান্নাতি। আল্লাহ নবী মানবে যারা বনবে জান্নাতি। না মানিয়া আবু জেহেল হইছে দুজখি। তো সোনার চান্দ অকল, আল্লাহ পাকে আমরা প্রত্যেকরে নেক আমল তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। আইজ থাকি আমরা উত্তর দিকে লইয়া ঘুমাইমু ইনশাআল্লাহ। সবে আত তুলো একবার। ইনশাআল্লাহ। আত তুলিয়া একবার তকবীর দেও, আরো উচিত। নারায়ে তাকবীর। নারায়ে তাকবীর। রাতাকান্দি পুরাতন জামে মসজিদ। রাতাকান্দি পুরাতন জামে মসজিদ। সুন্নতে রাসূলুল্লাহ। আল্লাহ পাকে আমরা প্রত্যেকরে সুন্নতর উপরে আমল করার তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। উত্তর দক্ষিণ অইয়া ঘুমানি সুন্নত, ইখান মনো রইবো নি? উত্তর দক্ষিণ অইয়া আপনার ঘুমানি সুন্নত, আর এর মুর্দা সুন্নতরে জিন্দা করলে 100 শহীদর সওয়াব। কউক্কা সুবহানাল্লাহ। কিন্তু মানুষ উত্তর দক্ষিণ অইয়া হুতইন না, খুব কম মানুষ হুতইন। বেমার অওয়ার বাদে তো আর হুতইন না, ডরাইয়া মরি যাইবা। গেলাম এক বাড়িত আমার খতমো, গিয়া দেখলাম বেচারার দম বুকুত আইয়া আটছে, আবো বেচারা আপনার হুয়ে বসছে। কইলাম, "রে বা, উত্তর দক্ষিণ করো।" মানুষ উত্তর দক্ষিণ অইয়া আপনার, উত্তর দক্ষিণ অইয়া ঘুমানি আপনার সুন্নত। আরো কিছু জিনিস আপনার পূবে পশ্চিমে আপনার নিষেধ আছে। ছেলে মেয়ে নষ্ট অইবার কারণ কি? মাতা পিতা জানিয়া ভুল করলা কি? ছেলে মেয়ে নষ্ট অইবার কারণ কি? পিতা মাতা জানিয়া ভুল করলা কি? মুলা করছ ভুল, পিঠিত বান্ধিবা কুল, সারা জীবন বাজবো তোমার পিঠিত ফাড়া ঢুল। আল্লায় বানাইছইন হীরা, খাসলতে বনিস না ফসা কিরা। আসো না শোনা হল। মাত বুঝা গেছে নি? ছেলে মেয়ে নষ্ট অইবার কারণ কি? পিতা মাতা জানিয়া ভুল করলা কি? ছেলে মেয়ে নষ্ট অইবার কারণ কি? মাতা পিতা জানিয়া ভুল করলা কি? এর লাগি মা বইন অকল, শরীয়তে আপনার কিছু জিনিস নিষেধ আছে। মা বইন অকল যখন ঘুমাইতায়, আপনার উত্তর দিকে নিয়া ঘুমাইতায়, কউক্কা সুবহানাল্লাহ। তো গিয়া দেখলাম বেচারার দম বুকুত আইয়া আছে আপনার, আবো পূবে পশ্চিমে। কইলাম, "রে বা, উত্তর দক্ষিণ করো না।" বেটি কয়, "না, না, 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 মরি যাইবা, মরি যাইবা, আমার জুড় ভাঙ্গি যাইবো, জুড় ভাঙ্গি যাইবো।" বেটা আগু সুন্নতি তরিকায় মরের নি, ইমান নসিব অর নি, কলিমার সহিত বেটাগু মরের নি? বেটি চিন্তাত না, বেটি কয়, "না, না, আমার জুড় ভাঙ্গি যাইবো, জুড় ভাঙ্গি যাইবো।" বেটির জুড় ভাঙ্গি যাইবো, তাই জুড়র কান্দা। মাত বুঝা যার নি? আইজ থাকি আমরা আমল করমু, উত্তর দক্ষিণ অইয়া তুমি কউক্কা ইনশাআল্লাহ। সোনার চান্দ অকল, সোনার ময়না অকল, অউ ফুয়ারে লইয়া ধরিয়া আপনার উত্তর দক্ষিণ করাইলাম, পেশাব পায়খানা আপনার বিছনাত আস্তা মানুষ আপনার গাড়া শৈল আপনার গম, আমার বুজুর্গ অকল আর ভাই অকল, অউ বিচারার আপনার ছেলেরে লইয়া আপনার সুন্দর করি আপনার পেশাব পায়খানা ধোয়াইয়া, খালি উত্তর দক্ষিণ করিয়া, আমার বুজুর্গ অকল আর ভাই অকল, সূরা ইয়াসিন শরীফর তিন আয়াত আপনার পড়ছি, দেখি আল্লার বান্দায় খালি আপনার চোখ দি লাড়িত্রা। আমার বুজুর্গ অকল আর ভাই অকল, যেমনি আল্লার বান্দার খেতানো যেই সময় আপনার কানর ধারে গিয়া হুনাইলাম কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, 1 নম্বর, 2 নম্বর, 3 নম্বর বার যেই সময় আল্লার বান্দারে আপনার কলিমা হুনাইলাম, দেখলাম আল্লার বান্দা দুই ওঁঠ লাড়িলাও, আর চউখ বায় আপনার ধারে আপনার পানি বাইয়া পড়লো। আল্লার বান্দা আপনার জমিন থাকি বিদায়, পড়উক্কা ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। জোরে কও সুবহানাল্লাহ। ইমান নসিব অইছে না নি সাব অকল? কিছু জাগাত আপনার উমরর সিফত করতায়। অউ বেটিরে আপনার অন্তায় কুদাম মারি কইছি গো, তুন জুড়র কান্দা কান্দরে। বেটাগুর ইমান নসিব অর না, তুমি চিন্তাত নাই। বুঝছইন না নি, কুদাম মারি আপনার পাক পবিত্র করিয়া আল্লার বান্দারে গোসল করাইয়া আপনার সূরা ইয়াসিন শরীফ পড়িলাম, আপনার কলিমা আপনার তিনবার হুনাইলাম, আল্লার বান্দার জমিন থাকি আপনার ইমানর সহিত মউত অইলো, কউক্কা সুবহানাল্লাহ। এরলাগি আমরা অলা আমল করমু না নি? শরীয়তো আপনার নিষেধ আছে, বেমারি দেখাত গিয়া কিতা কইতায়? দিলে, "চাচাজি, তুমার বাপ বালা না, যা খাইবার খাইলাও।" অখান নি? জি না। শরীয়তো আইছে, দেখরা এক মানুষ একবারে বেমার, বেহাল্লো। অউ কুন মুহূর্ত আপনার দম যাইতো গিয়া, আপনে দেখিয়া কও, "আলহামদুলিল্লাহ, চাচাজি, আপনার বেমার তো আগ থাকি বউত কমিয়া আছে, খালি আপনে আল্লাহ আল্লাহ করউক্কা, আপনে খালি আল্লাহ আল্লাহ করউক্কা, আপনার বেমার বেজান কমছে, ইনশাআল্লাহ বেমার কমবো, আপনে খালি আল্লাহ আল্লাহ করউক্কা।" কিতা করতা আপনে ই মানষরে, আপনার ই বেমারিরে আপনে শ্বাস বাড়াইয়া দিতা, কউক্কা সুবহানাল্লাহ। এখন দেখরা বেমারির বাপ বালা নায়, এখন যুদি বেমারি দেখাত গিয়া কও, "চাচা, তুমার বাপ বালা নায় বা, যা খাইবার খাইলাও।" তখন যেন দমখান, মাত বুঝা যার নি? ই মানষর দম যাইতে আপনার ইমান নসিব অইবো নি? এক তো বিচারার বেমারে শরীলো আপনার আরাম পান না, আর আপনে গিয়া কইছো, "চাচা, বাপ বালা না, যা খাইবার খাইলাও।" দম মুখেদি যাইতো আছিল, আরো কুনবা যাইবো নি না, জান, না মাতো না। এরলাগি আমরা বেমারি দেখাত গিয়া ইলা কইতাম না, কও ইনশাআল্লাহ, কও ইনশাআল্লাহ, কও। আমার সোনার চান্দ অকল, সোনার ময়না অকল, নবীজি ফরমাইছইন, মা বইন অকল, একটা কথা আপনারা ইয়াদ রাখিও, আপনার স্বামী মারা যাইতে সময় মা বইন অকল, যে বেটি আপনার স্বামীর হিতানো বইয়া আপনার সূরা ইয়াসিন শরীফ পড়িবায়, আপনার স্বামীরে কলিমা হুনাইবায়, আল্লার রসুলে ফরমাইছইন, মা বইন অকল, ই অবস্থায় স্বামীর মউত অইলে নবীজি ফরমাইছইন, এই বেটিও জন্নতি, আর এই বেটাও জন্নতি। কউক্কা সুবহানাল্লাহ। এরলাগি তো আল্লার রসুলে ফরমাইছইন, বুজুর্গ অকল আর ভাই অকল, মা বইন অকল, ইয়াদ রাখিও, নবীজি ফরমাইছইন, যে বেটি আপনার নামাজি স্বামী পাইলাইছো, আল্লাহওয়ালা দিনদার স্বামী পাইলাইছো, নবীজি ফরমাইছইন, ই বেটি আপনার দুনিয়াত আপনার জন্নত পাইছে। কউক্কা সুবহানাল্লাহ। আয়েশা সিদ্দিকা কইলা, "ইয়া রাসূলুল্লাহ, এখন বেটাইন্তে খালি জমিনো জন্নত পাইতা, আমরা বেটিন্তে কিতা জমিনো জন্নত পাইতাম না নি? আমরা জমিনো বেহেস্ত পাইতাম না নি?" নবীজি কইলা, "আয়েশা, বুঝিয়া লও, আমার উম্মতর যে বেটি আপনার স্বামী নেক পাইলাইছে, আমার উম্মতর যে বেটি আপনার স্বামী নেক আমলি পাইলাইছে, আমার ই উম্মতে আপনার দুনিয়াত আপনার জন্নত পাইছে।" কউক্কা সুবহানাল্লাহ। আমার উম্মতর যে বেটায় আপনার বেটি বেনমাজি পাইলাইছে, বেপর্দা পাইলাইছে, নবীজি ফরমাইছইন, ই বেটায় আপনার দুনিয়াত দুজখ পাইলাইছে। কউক্কা নাউজুবিল্লাহ। আমার উম্মতর যে বেটিয়ে স্বামী আপনার বেনমাজি পাইলাইছে, নবীজি ফরমাইছইন, ই বেটি আপনার জমিনো আপনার দুজখ পাইলাইছে। কউক্কা নাউজুবিল্লাহ। এরলাগি আপনার শরীয়তো আইছে, আপনার শাদি করতে সময় আপনার এক নম্বরে খুঁজাইতায় আপনার অউ বেটি আপনার কোরআন তেলাওয়াত জানে নি, অউ বেটির গেছে আপনার দিনদারি আছে নি, অখান শরীয়তো আইছে আপনার শাদি করতে সময় এক নম্বর অখান আপনে খুঁজাইতায়। দুই নম্বর শরীয়তো আইছে বুজুর্গ অকল আর ভাই অকল, যেই রাইতে আপনার কইনা বেটি আপনার শাদি দিয়া আপনার স্বামীর বাড়িত আনলাও, যেই রাইতে আপনার স্বামীর ঘরো আপনার কইনা বেটি দিলাইলাও, অউ রাইতে আপনার বিবিরে আপনে তিনটা শর্ত হুনাইতায়। এক নম্বর কইতা, বিবি জান, তুমি নমাজর সময় নমাজ খান্তা পড়িলাইতায়। আর দুই নম্বর শর্ত অইলো, বিবি জান, তুমি পর্দা করতায়, তুমি বেগনা বেটাইন্তর সামনে বারইলে অইতো নায়। কাপড় লড়ার গেছ থাকি, সাইকেল লড়ার গেছ থাকি কাপড় লইতে পারতায় নায়। বিবি জান, তুমি মনর ঘরর ভাইর লগে মাততায় পারতায় না, চাচার ঘরর ভাইর লগে মাততায় পারতায় নায়। দুই নম্বরে বিবি জান, তুমি পর্দা করা লাগবো। আর তিন নম্বরে তুমি আমার মায়ের খেদমত করতায়, বাজানর খেদমত করতায়। যদি অউ তিনটা শর্ত আপনে মানো না, আপনার লগে আমার সম্পর্ক থাকতো নায়। এর লাগি যারা যুবক অকল নয়া ইলেকশনো বাছতায়, ইলেকশন বুধবারা তো যুবক অকলে, অউ মাত অখান যেন ফলাইয়া রাখিও। এক নম্বরে কইতা আপনার নমাজর কথা, আর দুই নম্বরে কইতা আপনার পর্দার কথা, আর তিন নম্বরে কইতা আপনার পিতা মাতার খেদমতর কথা। ও মারে কান্দাইলে তুমি কানবে কবরে, বলো। ও মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। স্বামীরে কান্দাইলে তুমি কানবে কবরে, ও স্বামীরে কান্দাইলে তুমি কানবে কবরে, ও স্ত্রীরে কান্দাইলে তুমি কানবে হাশরে। স্ত্রীরে কান্দাইলে তুমি কানবে হাশরে। মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও না। মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যেখানে যেথায় যাও। মারে কান্দাইলে তুমি কানবে কবরে, ও মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। মা বাপরে মায়া করবায়নি? ইনশাআল্লাহ। আকাশের চন্দ্র সূর্য ঘুরে বারে বার, পিতা মাতা চলে গেলে আসিবে না আর। সব কিছু গেলে যেন আসে বারবার, পিতা মাতা চলে গেলে আসিবে না আর। আল্লাহর গজবের ভয় করো রে সবাই, খালি হাতে বিদায় হইবা তোমার কিছু নাই। টাকা পয়সা চন্দন অতি মায়ার ভাই, আন্ধার কবরে তোমার সঙ্গে সাথী নাই। হারাম হালাল না বুঝিয়া করিলা কামাই, একটি গুনার অংশীদার তোমার কেউ নাই। সোনার ময়না অকল, সোনার চান্দ অকল, দোকানো গিয়া আপনারা আলু লইতে পাইবাও। আলু হুড়াইলে আলু লইতে পাওয়া যায়, চানা হুড়াইলে চানা লইতে পাওয়া যায়, চিনি হুড়াইলে আপনার চিনি লইতে পাওয়া যায়, পাত্তি হুড়াইলে পাত্তি লইতে পাওয়া যায়, মসুরি ডাইল হুড়াইলে আপনার মসুরি ডাইল লইতে পাওয়া যায়, তেল হুড়াইলে তেল আপনার লইতে পাওয়া যায়। সোনার চান্দ অকল, সোনার ময়না অকল, মার মতন ধন গেলে পাওয়া যায় না, বাবার মতন ধন গেলে পাওয়া যায় না। জোরে কও সুবহানাল্লাহ। মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও না। মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যে কোন যেথায় যাও। মা বাপরে মায়া করবায়নি? ইনশাআল্লাহ কও, ইনশাআল্লাহ কও। হায় রে হায়, হায় রে হায়। ইকুর কি জমানা আইলো, কি যুগ আইলো, আমরা হুরু থাকি দেখি আইলাম। আপনার চাইর ভাই, আপনার পাঁচ ভাই থাকলে আপনার এক জাগাত খাইয়া, আপনার বুড়া অইয়া, আপনার ছেলে মেয়ে আপনার এক জাগাত থাকিয়া আপনার বিয়া দিছইন। এখন আপনার বিয়া অওয়ার বাদে আপনার 6 মাস যায় না, আপনার চুলা ভাঙ্গে নি না ভাঙ্গে না, কও না? চুলা ভাঙ্গে নি না ভাঙ্গে না? আমার সোনার চান্দ অকল, ইলকুর ফুয়াইন্তে যেমনে আপনার শাদি করলা, শাদি করার বাদে আপনার মা এখন বুড়ি, আর বাপ অইলা গিয়া আপনার বুড়া, আর খালা চুলালি সোনা। যখন তুমার দুই পাও যেবায় মন অবায় যাও, যখন তুমার দুই পাও যেবায় মন অবায় যাও, যখন হবে চাইর পাও খানি কাপড় দিয়া যাও, যখন হবে ছয় পাও বাবাজি কোথায় যাও। আর কিতাবওয়ালা কইতরা, কামা তাদিনু তুদানা, আগরজুল হাসনা, ফরজুল হুসনা। এর লাগি আমার জোয়ান অকল, বেটাইন্তর বেহেস্ত অইলো আপনার পিতা মাতার পার তলে অইলো গিয়া আপনার বেহেস্ত, আর বেটিন্তর বেহেস্ত অইলো গিয়া আপনার স্বামীর পার তলে। ও সুবহানাল্লাহ। এখন একটা আপনারা কউক্কা, কি জানো বাড়িত মা বইন অকল হজাগ আছইন না আছইন ঘুমাইয়া? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, বহুত বহুত শুকরিয়া, বহুত বহুত শুকরিয়া। আমার মা বইন অকল এখনো হজাগ আছইন। আমার ভাই মৌলানা আনসার সাহেবে কইতরা, আল্লাহ পাকে ইতা মা বইন অকলরে ফাতিমার আশিক বানাউক্কা, সবে কও আল্লাহুম্মা আমিন। আমার সোনার চান্দ অকল, একটা রায় আপনারা দেখুয়া, আমরা যেরা শাদি করছি এরা মাতউক্কা, আমরা বেটিন আনছি নি মারবার লাগি, আপনারা কউক্কা। কিন্তু মাঝে মধ্যে আপনার মুলবির ঘরো লাগে নি না লাগে না, মাতো না? মুলবির ঘরো লাগে, আপনার কেউ আপনার দুধর দোয়া নাই, হরা বাসনে লাগে। কিন্তু বেটিন্তে যেন মাঝে মধ্যে আপনার খেসিন জবর খেস, নোয়ালি জবর না। মাঝে মধ্যে অয় নি না অয় না, মাতো না? বেটিন্তে মাইর খাইন একমাত্র মুখর কারণে, মুখো ব্রেক নাই। রাতাকান্দির মাই অকল, রাইত মনে অয় প্রায় 11টা বাজি আছে। আমার মাই অকল, আমি আইজ একটা ঔষধ আমি আপনারারে কইয়া যাইয়ার, যদি ই ঔষধ আপনারার স্বামী গরম অওয়ার বাদে যদি আপনারা ব্যবহার করিলাও, তে ই রাইত ই ঘরো আপনার বকরা ইদর খুশি অইবো। জোরে কও সুবহানাল্লাহ। মা বইন অকল হজাগ থাকলে হুনিও, মা বইন অকল দেখরা তুমার স্বামী গরম অইগেছইন, শুরু অইযিবো গিয়া আপনার চৈত বৈশাখীর তরফ। অউ সময় মা বইন অকল মুখেদি চাইয়া চাইয়া মায়ার নজরে আপনার স্বামীর মুখেদি চাইয়া চাইয়া গুয়ামরি গুয়ামরি আনি দিয়া কইও, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" আইজ আমার স্বামীর মুখেদি চাইতে দেখা যার 14 বছরর জোয়ান ছুকরা। জোরে কও সুবহানাল্লাহ। কিতা ভাই মৌলানা আনসার ভাই? ই রাইত ই ঘরো আমার বকরা ইদর খুশি অইবো না নি, মাতো না? আর বেটা তুড়া গরম অইতো যদি বেটিও দেখো, "এই সইয়া দেখ রে, ইগু ভবানীপুরি বেটি, কানো হামাইছত জানোস না, বৌদ্ধ গোষ্ঠী। তোর রাস্তা রাতাকান্দি, তোর চৌদ্দ গোষ্ঠীরে হইরে হরাইমু, সইয়া দেখ।" কইবা রে বাবা, আমার চৌদ্দ গোষ্ঠী তুলিলাইছে রে। এতে আপনার রাতাকান্দি বন্দর ছয় চার জাহাজ আইবো, কিন্তু তানে হাদাই লইতা। মাদ্রাসার চান্দাত গিয়া পাইলাম বেটা বেটিরে এরে বন্দো ফালাইয়া, খালি দোয়াতে খালি জুরুম জুরুম করি আপনার খর খরা দি বাইড়ার। এরে বেটিও তো বাড়ি খাবার বাদে কয়, "সইয়া চা, কোন বা সোয়া বাকি রইছে নি?" তো কিছু বেটিন্তে মাইর খাইন মুখর কারণে। আইজ আমি যে ঔষধ আমি কইয়া গেলাম, মা বইন অকলে, ইলা যদি আপনার স্বামীর লগে ব্যবহার করিলাইন, ই ঘরো আপনার কিলাকিলি থাকবো, বরঞ্চ লায়লা মজনুর প্রেম লাগবো। জোরে কও সুবহানাল্লাহ। আমার মা বইন অকল, এর লাগি আপনারা স্বামীরে সম্মান করিও, আর বেটাইন্তে আপনার বেটিন্তরে মায়া করিও, বেটিন্তরে আপনার মারা না যায়, আপনার মাঝে মাঝে আপনার ধমক দেখাই যায়। আমার পর্দানশীন মা বইন অকল, যদি নমাজ পড়তে পড়তে কয় কপাল কালা বানাইলাও, আর রোজা ধরতে ধরতে মা বইন অকল কলিজা জ্বালাইলাও, হজ করতে করতে মা বইন অকল যদি একবারে মিসকিন বনি যাও, ইয়াদ রাখো মা বইন অকল, যদি কোনো কর্ম দিয়া মা বইন অকল আপনার স্বামীর মনরে আপনে বেজার করিলাও, আমার রাতাকান্দির মা বইন অকল, যদি একবারে খাস্তা রাবিয়া বসরি বনি যাও, আর কোনো কর্ম দিয়া বইন তুমার স্বামীর মন খান্তা বেজার করিলাও, বেহেস্ত পাইতা না, পাইতা নায়, বেহেস্তর গন্ধ পাইতা নায়। আল্লাহু আকবার। রাবিয়া বসরি নাম তো হুনছইন না নি সাব অকল? রাতাকান্দি থাকি হাজি অকল হজো গেছলা নি? আলহামদুলিল্লাহ, এক আধজন হাজি অকলে আমার হজো থাকি আইয়া কইছলা নি, বলে, "এই বছর রে বা হজো গেছি, আর আমারে তুল্লা আইয়া আগুয়াইয়া দিছে, ইলা একটা রিপোর্ট আপনারা রাতাকান্দি জমিনো আছে।" কিন্তু রাবিয়া বসরি মা বইন অকল, ওই বেটি, যেমনে খালি জিদ্দাত গেছইন, জিদ্দাত যাওয়ার লগে লগে আল্লাহ বাইতুল্লাহর ঘরো অর্ডার করলা, "বাইতুল্লাহ জলদি করে যাও। আমার আশিকা রাবিয়া জিদ্দাত আইয়াছইন, বাইতুল্লাহ যাও। রাবিয়ারে গিয়া আগুয়াইয়া আনো।" জোরে কও সুবহানাল্লাহ। আমার বুজুর্গ অকল, ভাই অকল, আমার পর্দানশীন মা বইন অকল, ও বছর হাসন বছরে গেলা হলো, গিয়া তো আমার বাইতুল্লাহ আপনার খুঁজাইয়া পাইন না, সজিদা চকুর পানি ফালাইলাও, যারা যারা কান্দিলা কইলা, "আল্লাহ, আরো তো কতবার হজো আইছে রে মনিব, হাসান বসরি সজদাত পড়িয়া আমার চউখর পানি ছাড়লা, জারে জারে কান্দিলা। আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় আল্লাহ থাকি আওয়াজ আইলো, হাসান বসরি, আর তুমি সজদাত পড়িয়া কান্দিও না, তুমার মাথা খানতা উঠাইলাও। রাবিয়া ইতা হজরত জিদ্দাত আইয়া আছইন, রাবিয়া, রাবিয়ারে গেছইন উপরে তুললাও, জিদ্দাত থাকি আগুয়াইয়া আনাত। কউক্কা সুবহানাল্লাহ। আমার রাতাকান্দির মা বইন অকল, যুদি একবার খাস্তা রাবিয়া বসরি বনি যাও, আর কুনু কর্ম দিয়া মা বইন অকল স্বামীর মনরে বেজার করিলাও, রাতাকান্দির মা বইন অকল, বেহেস্ত পাইতা না, পাইতা না মা বইন অকল, বেহেস্তর গন্ধ পাইতা নায়। আমার জোয়ান অকল, যুদি নমাজ পড়তে পড়তে একবারে আপনার কপাল কালা বানাইলাও, আর রোজা ধরতে ধরতে আপনার কলিজা জ্বালাইলাও, আমার বুজুর্গ অকল আর ভাই অকল, আর হজ করতে করতে মিসকিন বনি যাও, যুদি কুনু কর্ম দিয়া আমার মার মনরে বেজার করিলাও, বাবার মনরে বেজার করিলাও, যুদি একবারে আব্দুল কাদের জিলানী বনি যাও, আর কুনু কর্ম দিয়া আমার মা কিংবা বাবার মনখান বেজার করিলাও, বেহেস্ত পাইতা না, পাইতা নায়, বেহেস্তর গন্ধ পাইতা না। কউক্কা আল্লাহু আকবার। মাত বুঝা গেছে নি? আব্দুল কাদের ইতা আপনার তুই মুই বেটা নায়। আমরার কথা তো স্বাভাবিক ছাগিও হুনে না, কিরানিত গেলে আপনার লাত মারি দেয়। আমার বুজুর্গ অকল আর ভাই অকল, আব্দুল কাদের জিলানী তান দুইও হাত দিয়া আপনার বাগুনি কিরাইলা, জোরে কও সুবহানাল্লাহ। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো, কলে কবজা ছলে মেশিন আদমের হুশ হলো না। আল্লাহর প্রেমে যে ডুব দিয়াছে, সে তো আর ভাসে না। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো, জোরে কও সুবহানাল্লাহ। যে আব্দুল কাদের জিলানীয়ে বনর বাঘ পর্যন্ত কিরাইছইন, বুজুর্গ অকল আর ভাই অকল, মসজিদ থাকি আছইন, নমাজ পড়ি রাস্তা দিয়া যাইতরা, যাইতে সময় জিকির শুরু করলা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। আমার বুজুর্গ অকল আর ভাই অকল, যেমনে আব্দুল কাদের জিলানী আপনার জিকিরর টান দিলাও, ও ভাই, জঙ্গলে যত বাঘ ভাল্লুক আছলা, সারা খালি এক সুরে কইন, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। লগে অইয়া আপনার জঙ্গলর যত বাঘ ভাল্লুক আছলা, সারায় আব্দুল কাদের জিলানীর লগে অইয়া আপনার জিকির দিছইন, কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, গেছইন যে সময় গিয়া আপনার ঘরর মধ্যে, আপনার দরজার মধ্যে হাত দিছইন, আমার বুজুর্গ অকল আর ভাই অকল, যেমনে দরজার মধ্যে হাত দিলা, বুজুর্গ অকল আর ভাই অকল, দরজা থাকি আওয়াজ উঠিল, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ও বাঁশির মতন বাঁশি যদি বাজাইতে জানে, ও বাঁশির মতন বাঁশি যদি বাজাইতে জানে, নির্জনে বসিয়া বাঁশি বাজাইন সুবহানে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। আমার বুজুর্গ অকল আর ভাই অকল, যেমনে গিয়া আব্দুল কাদের জিলানী আপনার দরজাত হাত দিলা, দরজা ছিটকারি আপনার ঠাস করি আপনার ছিটকারি খুললো, জোরে কও সুবহানাল্লাহ। ঘরো গিয়া কইলা, আম্মাজানে আপনার, বুজুর্গ অকল আর ভাই অকল, আম্মাজানে আপনার কোরআন তিলাওয়াত করতা, জোরে কউক্কা সুবহানাল্লাহ। আব্দুল কাদের জিলানী কইলা, আম্মাজান, আম্মাজান, আই তুমার পুয়ায় তো বউত বড় ফিরাকি দেখাইলাম মাই। মাই যেমনে জিকিরর টান দিছে আম্মাজান, জঙ্গলর বাঘ ভাল্লুকে লগে অইয়া আপনার জিকির দিলাও। আম্মাজান শুধু তাও নায়, মাইজি যেমনে আপনার দরজার মুঠির মধ্যে, মাইজি দরজার মধ্যে হাত দিছে, মাইজি দরজার থাকি আপনার জিকিরর আওয়াজ উঠিল, জোরে কও সুবহানাল্লাহ। মায়ে কইলা, "বাবা আব্দুল কাদির, ইটা তুমার হুরাকি না বাবা, ইটা তুমার মার হুরাকি, ইটা তুমার মার হুরাকি। তুমার মায়ে কুনুদিন স্বামীর নাফরমানি করছে না, তুমার মায়ে কুনুদিন বেগানা বেটাইন দেখছে না, তুমার মায়ে কুনুদিন, বাবা আব্দুল কাদির, তুমার মায়ে কুনুদিন তুমারে বিনা উজুয়ে কুনু খানি খাবাইছে না।" জোরে কও সুবহানাল্লাহ। মাত বুঝা গেছে নি সাব অকল? মায়ে কইলা, "বাবা আব্দুল কাদির, ইটা তুমার হুরাকি নায়, ইটা তুমার মার হুরাকি। তুমার মার শরীর কুনুদিন কুনু বেগানা বেটায় দেখছে না, তুমার মা তুমারে কুনুদিন বিনা উজুয়ে কুনু খানি খাওয়াইছে না, তুমার মার কুনুদিন ফজরর নামাজ মিস অইছে না, তুমার মার কুনুদিন আপনার ইশরাকর নামাজ মিস অইছে না, তুমার মার কুনুদিন ফজর বাদে আপনার সূরা ইয়াসিন শরীফ তিলাওয়াত করা মিস অইছে না।" জোরে কও সুবহানাল্লাহ। মাত বুঝা গেছে নি সাব অকল? আইজ আমরার মা বইন অকলে, আব্দুল কাদির জিলানীর মায়ে কইলা, "বাবা, তুমার মারে কুনুদিন কুনু বেগানা বেটাইন্তে দেখছইন না।" আর আমরা ইটা মেলাত গিয়া চরকি চড়ো। ওকা মাত হাছা না মিছা? আর সাইকেলওয়ালা কাপড় লইয়া আবার মনে বকরাই করো। কইন মাত হাছা না মিছা? এরে বড় বড় বিয়া আপনার লইতরা আপনার সাইকেলওয়ালার গেছ থাকি কাপড়। এখন মাইল্লা ভাবে ঘর থাকি উগা উগি করতরা। মাইল্লা ভাবে ঘর থাকি আপনার উগা উগি করতরা। ও বড় ভাবে কইলে, "এরে মাইল্লা ভাবি, মৌলভী সাব তো মসজিদো, তাইন কুনু দেখরা নি, তুমিও লইবার অইলে লইলাও।" ও মাইল্লা ভাবে দেখলা, "বাবারে, জালে পারমিশন দিয়া আসইন, আমি আর ফেলইনে বাস চাইয়া লাভ নাই।" ও মৌলভীর বউ আপনার বাইর দুইটা খান দেখা দেখো, আপনার আগর আল যাওয়া যায়, খরর আল যায় না নি সাব? এর লাগি আমার মা বইন অকল, শরীয়তো আইছে, আপনার সোনার থাকি মূল্যবান অইয়া থাকলা বেটি। সোনার মধ্যে রাঙ্গা উঠে হুজুর পাইতায় নায়, সোনার মধ্যে ফুলতলি পাইতায় নায়, সোনার মধ্যে আপনার দেলোয়ার হোসেন সাঈদী পাইতায় নায়, সোনার মধ্যে দাদা পীর হুসাইন আহমদ মদনী পাইতায় নায়, সোনার মধ্যে আপনার রংপুরের সৈয়দ আহমদ পাইতায় নায়। ও ভাই, যে সৈয়দ আহমদে বনর বাঘ কিরাইছইন, জোরে কও সুবহানাল্লাহ। এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম হইতে হাওয়া পয়দা প্রেম খেলিবার লাগি। আল্লাহ প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হবে দোজখি। দেখো মৌলার খেল, বান্ডা বান্ডা নাইকল তৈয়া হইলর ভিতরে তেল। চাম্পা নাগেশ্বর ফুল ফুটে আড়ে আড়ে, দারুণ ডেঙ্গুরার ফুল ফুটে নিশা কালে রে, বেলুয়া গাছের ফুল যে পাইয়াছে রাজা হইছে পাওয়া গন্ডগোল। ও ভাই, বেউলা গাছের ফুল পাইছলাও হযরত রংপুরে সৈয়দ আহমদর মায়, বেউলা গাছের ফুল পাইছলা টান্টু সাহেবর মায়, বেউলা গাছের ফুল পাইছলা রাঙ্গাউটি হুজুরর মায়, বেউলা গাছের ফুল পাইছলা দিলওয়ার হোসেন সাঈদীর মায়, বেউলা গাছের ফুল পাইছলা ফুলতলির মায়, আর বেউলা গাছের ফুল পাইছলা আমার বাঁশকান্দির মায়। যে বাঁশকান্দির হুজুরে, ও ভাই, পানি দিয়া আমার গাড়ি চালাইছইন, জোরে কও সুবহানাল্লাহ। দরদি মুর্শিদের হাতে মুর্শিদ কুনজন চিননি, বাতুনি নমাজের ভেদ জাননি। তাইন বললা না, তাহাজ্জুদর নমাজ মরে পড়তে দেইন না, বিনা দোষে গজব আল্লায় করইন না। তাইন পড়ইন না, ফজরর নমাজ মরে পড়তে দেইন না, বিনা দোষে গজব আল্লায় করইন না। ফুস করো বেরো ধরো শুনো মন দিয়া, খাতা লইয়া যারাগি তল পানি ফালাইয়া, ফুলসিরাতর ঘাটে যখন হবেন রওয়ানা, সেই সময় থাকিও তুমি আল্লাহ রব্বানা। ও মুর্শিদ ধরিও কান্ডার, ও বুঝের বালকের নাও ডুবিল তোমার। লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আহমদ সাব মরহুম রহমতুল্লাহ আলাইহির সাবজাদা অইলা কি হযরত মাওলানা পীর আয়াতুল্লাহ সাব, জোরে কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আমার পর্দানশীন মা বইন অকল, আপনারার দেখাইবার উদ্দেশ্য অইলো, আমার পর্দানশীন মা বইন অকল, আপনারার ঘর থাকি আপনার রংপুরের সৈয়দ আহমদ সাব, যে সৈয়দ আহমদর পিঠিত থাকিয়া আমার বুজুর্গ অকল আর ভাই অকল, ও ভাই, মিশকে আম্বরর খুশবু বার অইলো, জোরে কও সুবহানাল্লাহ। আইজ আমি আইয়া হুনছি, আমার ভাই মৌলানা সালেহ আহমদ সাব পাথারকান্দির, কইতরা প্যান্ডেল লইয়া আছে আপনার বিড়ির গন্ধে। ইখান কইছিলা নি, মাতো না? আমি আইয়া দেখছি হারা ধরি আপনার বিড়ি খাইতরা, আমার বুজুর্গ অকল আর ভাই অকল। কিন্তু রংপুরের সৈয়দ আহমদে, ও ভাই, যে সময় বিড়ি খাইয়া ধুমা ছাড়তা, সৈয়দ আহমদর বিড়ির ধুমা থাকিয়াও আপনার মিশকে আম্বরর খুশবু বার অইতো, জোরে কও সুবহানাল্লাহ। সকল গেলা মুর্শিদ বাড়ি, সকল গেলা মুর্শিদ বাড়ি, আমি রইলাম চাইয়া, আদম ভাবিয়া দেখ তোর মনে। মাটির সারিন্দারে তোর বাজাইল কোন জনে? তুমি আমি, আমি তুমি জানিয়াছি ন মনে। বিচিতে জন্মিয়া গাছ বিচি ধরল কেমনে? এক হইতে দুই হইলা প্রেমেরই কারণ, বন্ধু নির্ধনিয়ার ধন। আমি নি পাইমু রে মওলা তোমার দর্শন। জোরে কও সুবহানাল্লাহ। আমার সোনার চান্দ অকল, রংপুরি সৈয়দ আহমদে বিড়ি খাইয়া ধুমা ছাড়ছইন, বিড়ি থাকি আতরর গন্ধ বার অইছে, আর আমরা ইটা থাকি আমরা খালি পচা গন্ধ বার অর, নাউজুবিল্লাহ। মাত বুঝা গেছে নি? আসলো না। তে রংপুরি সৈয়দ আহমদ আপনার আসমান থাকি পড়ছলা নি? যেলা আপনার আমার এক মার ঘর থাকি আইছি, রংপুরি সৈয়দ আহমদ ওলা এক মার ঘর থাকি জন্ম লইছইন না নি? এর লাগি আমার মা বইন অকল, বেটিন্তর এক তর্জমা লুকাইল বস্তু, বেটিন আপনার লুকাইয়া থাকতা। যেলা আপনার টায়ারর ভিতরে আপনার টিউব থাকে না, টিউবর ভিতরে টায়ার থাকে, আপনারা কউক্কা। টায়ারর ভিতরে টিউব থাকে না নি? মা বইন অকল, ওলা আপনার বেটিন্তর দিল নরম। বেটিন্তে যেসারে আপনার ভাইসাব কইলাইন, ঠাকুরজি কইলাইন, এর লাগি শরীয়তো আইছে মা বইন অকল, আপনারা লুকাইয়া থাকতা, যেলা আপনার টায়ারর ভিতরে যেলা মা বইন অকল টিউব থাকে, ওলা বেটিন আপনার লুকাইয়া আদবর সহিত পর্দা করি আপনার বাড়িত থাকতায়। রাতাকান্দির মা বইন অকল ইয়াদ রাখিও, যে বেটিরে আপনার বারো বেটা দেখি যাইছে, এই বেটি আপনার বেটি রইছে না, এই বেটি আপনার বেগনা বেটার সমতুল্য অই গেছে। এই বেটির খানি কাপড় বেটায় দিলেও পারবো, আর না দিলেও পারবো, কুনু বাধা নাই। আমরার মা বইন অকল ইতা মানবা নি সাব অকল? এখন আমরা বেটিন্তে কইছইন, "বাবা, আমরা টায়ারর ভিতরে ফাওরা লাগি উঠতাম পারতাম নায়, টায়ার তুমি ভিতরে হামাও, টিউব আমি বারে যাই।" এখন যদি আপনার টায়ার ওগু আপনার টিউবর ভিতরে হারাইয়া ফিট করো, আর টিউব ওগুরে আপনার টায়ারর বারে ফিট করো, তা গাড়ি চলবা, আপনার বালা করি গাড়ি চলবায়, আর টাউনো যাইবায়, 14 বার হত লিক অইবো। এই বেটা, ড্রাইভার বেটা, অত লিক অয় কিরে? বলে, "না তো চাচা, ইখান ফিটিং করতে উল্টা অই গেছে, টিউবর ভিতরে টায়ার হামাই গেছে।" মাত বুঝা গেছে নি সাব অকল? ওলা শরীয়তো আইছে মা বইন অকল, যেলা আপনার টায়ারর ভিতরে যেলা মা বইন অকল, টিউব যেলা লুকাই থাকে, ওলা মা বইন অকল তুমি তাইন পর্দা করিয়া বাড়িত থাকতায়। মনর ঘরর বায় সামনে বারইতা নায়, এগু আপনার শিখা বন্দর। ছোট হন্দিকর সামনে বারইতা নায়, এগু আপনার শিখা বন্দর। এগু ঘরর জাঙ্গা জাঙ্গা হাটের, সুযোগ পাইলে বান কাটিয়া ধান খাইতো, নাউজুবিল্লাহ। শরীয়তো আইছে মা বইন অকল, যে বেটা আপনার বিয়া করা যায়, মা বইন অকল, শরীয়তো আইছে, আপনার এই বেটার সামনে আপনে বারনি হারাম। আমার কথা অনুযায়ী মা বইন অকল, যেমন সোনা আপনার দামি না নি কউক্কা, সোনা আপনার বস্তাত থাকে নি? ও, সোনার গেছে গিয়া দেখবায় আপনার, ও প্যাকেটর ভিতরে প্যাকেট করি আপনার সোনারে আপনার লুকাইয়া থইন নি না থইন না সাব অকল? আমার কথা অনুযায়ী মা বইন অকল, তুমি তাইন যেলা সোনারে যেলা আপনার সম্মান করিয়া, ও বাস্কর ভিতরে দেখবায় আপনার প্যাকেটর ভিতরে প্যাকেট করিয়া লুকাইয়া থোয়া, ওলা মা বইন অকল তুমি তাইন সম্মানী মা বইন অকল আপনার লুকাইয়া আপনার বাড়িত থাকতায়। এখন কমলা বাজারো আপনার এড়াইয়া বেচইন নি কউক্কা? আর এড়াইয়া বেচলে আপনার কেউ আনবায় নি? বলে, "না বা, আমি এড়াইয়া বেচি আর নিতায় যন্ত্রণা করতায়। ই, ওই একবারে রেডি করি থইছি রে বেটা, খালি নিতায় আর খাইলাইতায়।" একজনে আনবায় নি? বরঞ্চ কইবা, "বাবা, ইটা গান্দা বা ধুল বালিও পড়ে, ইটা এমনে দিলেও আমি নিয়াম না বা।" কিন্তু হো আদলি খাঙ্গা লগে ভাতে কইব, রাস্তার টুকরি কন্টে হইল ইটা। আমার বুজুর্গ অকল আর ভাই অকল, আমার পর্দানশীন মা বইন অকল, আমার জোয়ান অকল, ইয়াদ রাখিও, বালা মেয়ে কুনুদিন রাস্তাত পাইতায় নায়, বালা মেয়ে হে কুনুদিন মেলাত যাইতো নায়, আর এই ফুড়িয়ে কুনুদিন মার লগে মাততে আপনার গরম দেখাইতো নায়। যে ফুড়ি স্কুল থাকি আওয়ার বাদে মার লগে মাততে সময় গরম গরম দেখায়, মার লগে মাততে আপনার গরম অইয়া মাতে, ও মাই অকল, তুমি জানিলাও, কম দিনকুর ভিতরে এই ফুড়িয়ে ঘটনা ঘটাইতো না, নাউজুবিল্লাহ। যে ছোকরা মাথার মধ্যে চুল রাখিয়াও টুপির বাতার লাখান আপনার মাথার মধ্যে আপনার চুল লইয়া ঘুরের, বাবা তুমি বুঝিয়া লও, কম দিনকুর ভিতরে এই ফুয়ায় আপনার ঘটনা ঘটাইতো না, নাউজুবিল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, হযরত আমিরে শরীয়তর মাথার মধ্যে আপনার টুপির বাতা আছলো নে, বাসকান্দি হুজুরর মাথার মধ্যে টুপির বাতা আছলো নে, ফুলতলি সাবর মাথার মধ্যে টুপির বাতা আছলো নে, টান্টু সাবর মাথার মধ্যে টুপির বাতা আছলো নে? আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, তুমিতাইন সম্মানী মা বইন অকল, তুমিতাইন পর্দা করি আপনার বাড়িত থাকতায়। আমার জোয়ান অকল, চুল রাখবার তিনটা ডিজাইন আছে, তিন ডিজাইন থাকি এক ডিজাইনে চুল রাখতায় সুন্নত। এক নম্বরে কইছইন আপনার কান্দো কাটা, আর দুই নম্বরে কইছইন বাট্টি করিয়া, আর তিন নম্বরে কইছইন ব্লেড দি চাচিয়া। অউ তিন তরিকার থাকি এক তরিকায় চুল রাখা সুন্নত। কউক্কা সুবহানাল্লাহ। হায় রে হায়, হায় রে হায়। ইলকুর ফুয়াইন্তে দেখবায় রে বাবা, ই চাইরো দাঁত নিচে কি বইনা বেমারে নাই, অনো দেখবা টুপির বাতা একটু থইছে। ইলা টান্টু সাবে থইছলা, না বাসকান্দি সাবে থইছলা, না হযরত আমিরে শরীয়তে থইছলা? এর লাগি আমার জোয়ান অকল, মুরব্বি অকল, ইতা আপনার ফুয়াইন্তর দোষ নায়, ইতা আপনার ফুয়াইন্তর দোষ নায়, ইতা অইলো গার্জেনর দোষ। এর লাগি তো নবীজি ফরমাইছইন, একদল মানুষ বেহেস্তো যাইতা পারতা না। সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, কুন দল মানুষ?" নবীজি কইলা, "ভাই সাহাবায়ে কেরাম অকল, الديوث لا يدخلون الجنة أبدا।" সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, দইয়ুস তো অউ মানুষ যে মানষে আপনার কমর কথা হনো গিয়া কয়।" নবীজি কইলা, "ভাই সাহাবায়ে কেরাম অকল, এই মানুষ শুধু খালি দইয়ুস নায়।" যে মুরব্বি তান ফুয়ার খবর লইন না, ফুয়া শরীয়ত মানেন নি না না, তান মেয়ে শরীয়ত মানেন নি না না, তান বিবিয়ে শরীয়ত মানেন নি না না, ফুয়া শরীয়ত মানিয়া থাকেন নি না না, ফুয়া আপনার শরীয়তর বিরোধী করেন নি না না, এইসব খবর আপনার যে গার্জেনে লইন না, এই নয়া তার লাগি দইয়ুস। الديوث لا يدخلون الجنة أبدا। আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, মা বইন অকল, দইয়ুস বেহেস্তো যাইতে পারতো না, নাউজুবিল্লাহ। মাত বুঝা যার নি সোনা অকল? এর লাগি আমরা অউ তিন তরিকার থাকি এক তরিকায় চুল রাখমু, কও ইনশাআল্লাহ। আমার পর্দানশীন মা বইন অকল, কমলার গু মজার জিনিস, লুকাইয়া আপনার কভার আল্লায় লাগাই দিছইন, এই বাকলর ভিতরে থাকে। আমার মা বইন অকল, অলা তুমি যেন লুকাইয়া আপনার বাড়িত থাকতায়, মা বইন অকল যত পর্দা করিয়া থাকবায়, ইনশাআল্লাহ, সুম্মা ইনশাআল্লাহ, তুমাতান ঘর থাকি নেক আওলাদ জনম লইবা, যে আওলাদ অকল দুনিয়াত সম্মানী অইতায়, আখেরাত সম্মানী অইতায়। ও মা কইলা, "বাবা আব্দুল কাদির, আচ্ছা বাবা, তুমার অত বড় ফিরাকি তুমি পাইছো, একমাত্র তুমার মার চেষ্টা মেহনতর কারণে। কিন্তু বাবা, তুমি একটা ওয়াদা করো, আমি যেদিন মারা যাইমু বাবা, যতবিল পর্যন্ত দেখবায় না মাইরে আল্লায় বেহেস্তো সোনার পালং দিছইন, অতবিল পর্যন্ত তুমি আমারে থুইয়া আইতায় না।" কও সুবহানাল্লাহ। আব্দুল কাদির জিলানী কইলা, "আচ্ছা আম্মা জান, আমি আপনার লগে ওয়াদা করলাম, আর আল্লাহর লগে ওয়াদা করলাম, যেদিন মারা যাইবায়, যতবিল পর্যন্ত আমি দেখমু নাও, আল্লায় তুমারে বেহেস্তো সোনার পালং দিছইন আম্মা জান, আমি ঘুমানি আমার লাগি হারাম করমু।" কউক্কা সুবহানাল্লাহ। হায় রে আমার যতনের পাখি, শুয়ারে কিলা যাইতায় করিয়া ঘর খালি। শুয়া পাখি উড়িয়া গেলে মাটির তলে বাসা রে, হায় রে আমার যতনের পাখি, শুয়ারে কিলা যাইতায় করিয়া ঘর খালি। যেদিন মা জননী মারা গেছইন, সারা মানুষ আপনার মাটি দিয়া দিয়া হরি আইলাও, কিন্তু আব্দুল কাদের জিলানী কবরর পার থাকি হরইন না, খালি কবরর পারো বইছইন, আর বইয়া খালি আব্দুল কাদের জিলানী হরদম খালি আপনার সূরা ইয়াসিন শরীফ তিলাওয়াত কররা। জোরে কও সুবহানাল্লাহ। সারা মানষে কইলা, "আব্দুল কাদির, ইনো আর তুমি ঘুমাইও না বাবা, তুমি অউ জাগা থাকি উঠি যাও, মা আর আইতা নাও।" আব্দুল কাদিরে কইলা, "ভাই অকল, আমি কান্দাম না, মাই আইবার লাগি কান্দাম না। আমি যতবিল পর্যন্ত দেখমু না আল্লায় আমার মাইরে বেহেস্তো সোনার পালং দিছইন, আমি আব্দুল কাদিরর লাগি ঘুমানি হারাম।" জোরে কও সুবহানাল্লাহ। আকাশের চন্দ্র সূর্য ঘুরে বারে বার, পিতা মাতা চলি গেলে আসিবে না আর। সব কিছু গেলে যেন আসে বারবার, পিতা মাতা চলি গেলে আসিবে না আর। সোনার চান্দ অকল, সোনার ময়না অকল, দোকানো গিয়া নারিকেল লইতে পাইবায়, আলু লইতে পাইবায়, কিন্তু মা বাবার নাম লইতে পাওয়া যায় না। এক বেটি মরলে আরেক বেটি পাইবায়, কিন্তু মার মতন ধন গেলে পাওয়া যায় না। আইজ তো আপনারা ইনো শেষ টাইমে তো ওয়াজো উঠিছি, অলা মাগরিব বাদে এক জাগাত ওয়াজ করলাম, আমার ঘরে আপনার রাঙ্গাউটি হুজুর আছলা, কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল, ভাই অকল, হঠাৎ করি আপনার অলা অলা কইলা, "হুজুর, তুমরা পিতা মাতা সম্পর্কে ওয়াজ করউক্কা।" ও ওয়াজ করি করি কইলাম রে বা, এ দোকানো নাইকল লইতে পাওয়া যায়, এ আলু লইতে পাওয়া যায়, মসুরি লইতে পাওয়া যায়, এ আপনার বউ মরলে বউ পাওয়া যায়, কিন্তু মা বাপ লইতে পাওয়া যায় না, মা বাপ মরলে পাওয়া যায় না। আমার এক বিচারায় উঠা কইলো, "হুজুর, মাগরিব বাদ থাকি ওয়াজ খান করলা, কইলা বড় ভালা লাগলো, আর শেষে এমন মাত মাতছইন আমার কলিজাত আগুন লাগাইয়া লান্তরা, তোর মা মরলে মা পাওয়া যাইতো না হুজুর? মা মরলে মা পাওয়া যায়, বাপ মরলে বাপ পাওয়া যায়, কিন্তু হুজুর বউ পাওয়া যায়?" কইলাম রে, আমারে তো আটকাই লইলো। আমি আটটাও আপনার মুরাকাবা করলাম, মুর্শিদর বা খেয়াল করলাম, ও মুর্শিদ ধরিও কান্ডার, মুর্শিদ ধরিও কান্ডার, অবুঝর বালকের নাও ডুবিল তোমার। দরগি মুর্শিদের হাতে, মুর্শিদ কুনজন চিননি, বাতনি নমাজের ভেদ জাননি। জোরে কও না সুবহানাল্লাহ। আল্লায় এক তো আমার দিলর মধ্যে ডালিয়া দিলাম, জিজ্ঞাসা করছইন, মা কিলা পাওয়া যায়, বাপ কিলা পাওয়া যায়? কইলাম রে বা, মা কিলা পাওয়া যায়, হে বাপ কিলা পাওয়া যায়, তইলে দেখাইয়া দিবে না, উঠতে পারতে নায়। আমারে কইলো, "হুজুর, আমার মা মরছইন, আমার হুরু মইয়ে কইছইন, বাবা কান্দিস না রে, যদিও তোর মা মরি গেছইন গিয়া, আমি হুরু মই আছি, অত তোর মার সমান মই আছি, বাবা তুই কান্দিস না, অত হুজুর মার সমান মই হই গেলাম।" কইলাম রে, বুঝাই লইল তো। কইলাম, "বাপ কিলা পাইছত আমারে কও রে বেটা?" কইলো, "হুজুর, আমার বাজান মারা গেছইন, ছোট আব্বায় কইছইন, বাবা কান্দিস না রে, যদিও বড় ভাই মরি গেছইন গিয়া, আমি তোর বাপর জাগাত ছোট চাচা আছি, হুরু চাচা আছি, বাবা তুই কান্দিস না।" অত হুজুর বাপর সমান চাচা পাইলা। কিন্তু হুজুর, আমার পয়লা করি বেটিগু মারা গেলি, মারা যাবার বাদে হুজুর বেটিন, কত বেটিন মরাবাড়িত আছলা, কিন্তু হুজুর কেউরে ধরিয়া কত কান্দা কান্দিলাম, কিন্তু একটা বেটিন যে আমারে একবার তা কইলা না, "ভাইজান তুমি কান্দিও না, আমি তুমার লাগি আছি।" নাউজুবিল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। কও চাইন বা, এখন তার বেটি মরি গেছে গিয়া, আরেক ঘরর বেটি কইতো নি, "ভাইসাব, তুমি কান্দো না, আমি আছি।" কইলাম, "ও নাফরমান, এক বেটি মরলে আরেক বেটি পাইবে, আরেক বেটি মরলে আরেক বেটি পাইবে, আরেক বেটি মরলে আরেক বেটি পাইবে, কিন্তু মার মতন ধন আর জমিনো পাইতে নায়।" চিড়া খাও, পিঠা খাও, ভাতের মজা নাই, আর মাই ডাকো, মই ডাকো, মায়ের মজা নাই। মোহাম্মদর পয়লা অইল ম, ম থাকি মাও। মক্কার পয়লা অইল ম, ম থাকি মাও। মেরাবর পয়লা অইল ম, ম থাকি মাও। আমার বুজুর্গ অকল আর ভাই অকল, যত সম্মানী জাগা আছে, প্রথমে গিয়া পাইবা মা, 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 জোরে কও সুবহানাল্লাহ। মা বাপরে মায়া করবায় নি? ইনশাআল্লাহ কও, ইনশাআল্লাহ কও। মায়ের দোয়া লও রে মোমেন, মায়ের দোয়া লও। মায়ের দোয়া লও রে মোমেন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন যেথায় যাও। ও মারে কান্দাইলে তুমি কান্দবে কবরে, ও বাবারে কান্দাইলে তুমি কান্দবে হাশরে। আব্দুল কাদের জিলানী কইলা, ভাই অকল, আমি মায়ে ভালা লাগে কান্দার না, যেতবিল পর্যন্ত দেখমু না আল্লায় আমার মাইরে বেহেস্ত সোনার পালং দিছইন, আমি আব্দুল কাদের লাগি ঘুমানি হারাম। কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, হযরত বাসকান্দি সাহেব কইতা, নিশিতে তুলিতে ফুল যাইও রে ভমরা, নিশিতে তুলিতে ফুল যাইও। বড়ি অলিয়ে বড়ি বাইন খালে আর বিলে, আল্লার অলিয়ে বড়ি বাইন রাত্র নিশা কালে, নিশি রাইতে কার বাঁশি বাজে। আল্লাহ, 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 আল্লাহ। আল্লাহ, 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 আল্লাহ। আমার বুজুর্গ অকল, ভাই অকল, আব্দুল কাদের জিলানীর চকুর মধ্যে ঘুম আইছে, জোরে কও সুবহানাল্লাহ। ও মন ঘুমাইও না রে তুমি অজ্ঞান হইয়া, মাবুদের রহমত বাটইন আনো না মাঙ্গিয়া, ও মন ঘুমাইও না রে। ঘুমে ঘুমে কইরো না ও মন ঘুমের লাগিয়া। একদিন ঘুমাইবায় ও মন জিন্দেগির লাগিয়া, ও মন ঘুমাইও না রে। নাম জপ মৌলার। একদিন ঘুমাইবায় ও মন কবরের মাজার, ও মন ঘুমাইও না রে। সারা জিন্দেগি ঘুমাইলে রে মন আল্লারে ভুলিয়া, সারা জিন্দেগি ঘুমাইলে ও মন আল্লারে ভুলিয়া। একদিন ঘুমাইবায় ও মন জিন্দেগির লাগিয়া, ও মন ঘুমাইও না রে। নাম জপ মৌলার। একদিন ঘুমাইবায় রে মন কবরের মাজার, ও মন ঘুমাইও না রে। আর জাদু তো আমায় মরিলে জাদুর নাই ঠিকানা। ভাই তো ভাই মরিলে বাজু যায় ভাঙ্গিয়া, ও মন ঘুমাইও না রে। আর বাঁশ বেটা কি বাঁশ কাটিলে বাঁশ যায় শুকাইয়া। দুই ভাই থাকি এক ভাই মরিলে জোড় যায় ভাঙ্গিয়া, ও মন ঘুমাইও না রে, ও মন ঘুমাইও না রে, অজ্ঞান হইয়া। মাবুদের রহমত বাটইন আনো না মাঙ্গিয়া, ও মন ঘুমাইও না রে। আর প্রথম রাত্রি বেভুল নিদ্রা, দ্বিতীয় রাত্রি জাগো। প্রথম রাত্রি বেভুল নিদ্রা, দ্বিতীয় রাত্রি জাগো। মাবুদের বন্দেগি করলে বদন সয় না রোগে, ও মন ঘুমাইও না রে। আর আফজল বলেন বৃদ্ধ কালে আলসি হইল বৈরী। আফজল বলেন বৃদ্ধ কালে আলসি হইল বৈরী। কবুলেরই ওক্তে যায় মই উঠিতে না পারি, ও মন ঘুমাইও না রে। আল্লাহ, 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 আল্লাহ। আল্লাহ, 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 আল্লাহ। আমার বুজুর্গ অকল, ভাই অকল, আব্দুল কাদের জিলানী আমরা জিকির করলাম, আর জিকির করি করি আপনার চকুর মধ্যে ঘুম আইলো, জোরে কও সুবহানাল্লাহ। দেখইন মা জননী বুজুর্গ অকল, ভাই অকল, সোনার পালঙ্গর মধ্যে মা বওয়াত, আর মাথার মধ্যে আপনার নূরর একটা টুপি, চেহারা খালি চন্দ্রর মতন দীপ দীপ করে, জোরে কও সুবহানাল্লাহ। মায়ে কইলা, "বাবা আব্দুল কাদির, ইখানো তুমি আর ঘুমাইও না বাবা, তুমি উঠিয়া বাড়ি যাও।" আব্দুল কাদির জিলানী কইলা, "আম্মা জান, তুমার লগে আমার মনিবে মাই কি কুন মামলা খান্তা করছইন?" লগে লগে মায়ে কইলা, "বাবা আব্দুল কাদির, ও যাও, তুমার মারে আল্লায় সোনার পালং দিছইন, জন্নতি সোনার লেবাস পরিধান করাইছইন। ও যাও, তুমার মার মাথার মধ্যে আল্লায় সোনার টুপি দান করছইন।" জোরে কও সুবহানাল্লাহ। ই আল্লাহ এখনো আছইন না নি সোনা অকল? আর ইতা মা অকল এখনো আছইন না নি? আমার বুজুর্গ অকল, ভাই অকল, নেক আওলাদ জমিনো রাখিয়া গেলে দুনিয়াতো সম্মান, আখেরাতো সম্মান। জোরে কও সুবহানাল্লাহ। আমার বুজুর্গ অকল, ভাই অকল, এর লাগি সোনার চান্দ অকল, কুনুদিন মার নাফরমানি করিও না, বাপর নাফরমানি করিও না। ও ভাই, মাই বাজুরে বদদোয়া লাগলে জোয়ান কিত মরণ হোক, নাউজুবিল্লাহ। পিতা মাতার খেদমত করলে হায়াত বাড়ে, ধন বাড়ে। আয়েশা সিদ্দিকা কইলা, "ইয়া রাসূলুল্লাহ, এখন বেটিন্তর নু বিয়া অই যাইবো, বেটিন যাইবা গি স্বামীর বাড়ি, বেটিন্তে নু মার খেদমত পাইতা না, বেটিন্তে নু বাবার খেদমত পাইতা না, বেটিন কিতা বেহেস্তো যাইতা না নি?" নবীজি কইলা, "আয়েশা, আয়েশা, তুমি বুঝিয়া লও, যদি আমার উম্মতর বেটিন্তে আয়েশা, যদি আপনার হড়িরে তেল মাখাইয়া দেইন, হড়িরে গরম পানি করিয়া দেইন, হড়িরে গোসল করাইয়া দেইন, হড়ির কম্বল খান্তা উকাইয়া দেইন, হড়িরে তেল মাখাইয়া দেইন, আয়েশা, আমার উম্মতর বেটিন্তর মার খেদমত অই গেছে।" জোরে কও সুবহানাল্লাহ। ও রাতাকান্দির মা বইন অকল, নবীজি কইলা, "আয়েশা, আমার উম্মতর বেটিন্তে হড়ির খেজমত করলে বেটিন্তর মার খেজমত অই যাইবো। জোরে কও সুবহানাল্লাহ। আয়েশা সিদ্দিকা কইরা, তুমি বেটি আছলা না, আমরা তো বাজার থাকি আইতে লেট অইলে আইয়া পাই আমরার ঘরর এরা আছইন তিন ঘুম দিয়া। মাতখান হাছা না মিছা, মাতো না। এরে যাও, তুমিতাইন আবার ইলেকশনো পারছো না, তুমিতাইন মাতিও না। আউরি মাতিও না। যারার শাদি অইছে এরারে জিগাইয়ার। কিন্তু আয়েশা সিদ্দিকা অউ বেটি আছলা। রাইত অইলে আয়েশা সিদ্দিকা ঘুমাইন না। কুনু সময় নবীজি উঠে দেখইন আয়েশা সিদ্দিকা নবীজির মাথা মোবারকর উপরে আত রাখইন, জোরে কও সুবহানাল্লাহ। কুনু সময় দেখইন আয়েশা সিদ্দিকায় নবীজির ফনা মোবারকর উপরে আত রাখইন, জোরে কও সুবহানাল্লাহ। নবীজি কইলা, "আয়েশা, রাইত অইলে কিতার লাগি আয়েশা ঘুমাও না?" আয়েশা সিদ্দিকা উঠে কইলা, "ইয়া রাসূলুল্লাহ, আমরা বেটিন্তর বেহেস্ত অইলো স্বামীর পাওর তলে। রাইত অইলে আয়েশার অউ কথা মনো অয়, আমার স্বামী মনো কয় মাথাত দুখ পাইতরা, আমার স্বামী মনো কয় পাওত দুখ পাইতরা, আমার স্বামী মনো কয় ফনাত দুখ পাইতরা। এর লাগি ও স্বামী, রাইত অইলে আয়েশার চকুত ঘুম আয় না, আমি আপনার খেজমতো রাইত ফুয়াই।" কউক্কা সুবহানাল্লাহ। ইলকুর মা বইন অকলে যারার শাদি অইগেছে, কউক্কা, ইলকুর মা বইন অকলে ইলা স্বামীর খেজমত করবা নি, মাতো না? বরঞ্চ ভাই অকল যুদি নুয়াবালা কইলাও, বিয়ার মাত্র 4-6 মাস অইছে, আর আস্তায় যুদি কইলাও, "এরে মাথাত বেইজ্জত করের বা দুগু টিপা দিয়া দেস না।" নুয়াবালা যুদি কও রে বাবা, বেটি যাইবো বাপর বাড়িত, যাবার বাদে আপনার দাদি থাকলে দাদিরে গিয়া কইবো, "দাদি হুনছো নি বুলে, কিতা অইছে বুলে, আমারে আর পাইছো না বেটাইন, হে এগু কিগু মাথাত বাইয়ালা খালি কয় মাথা টিপিতা।" মারাত্মক বদনাম অইলে উঠবো না নি সাব অকল। কিন্তু আয়েশা সিদ্দিকায় আপনার সারা রাইত আপনার স্বামীর খেজমত করতা, কউক্কা সুবহানাল্লাহ। ও আয়েশা সিদ্দিকায় উঠে কইলা, "ইয়া রাসূলুল্লাহ, এখন বেটিন্তর বিয়া অইবো, বেটিন আপনার যাইবা গি আপনার স্বামীর বাড়িত, বেটিন তো তারার বাবার খেজমত পাইতা না।" নবীজি কইলা, "আয়েশা, যুদি আমার উম্মতর বেটিন্তে আয়েশা হউরর কম্বল খানটা উকাইয়া দেইন, হউরর মশারি খান টাঙ্গাইয়া দেইন, হউররে শীতর দিন গরম পানি করিয়া দেইন, আয়েশা, আমার উম্মতর বেটিন্তর বাপর খেজমত অইগেছে।" জোরে কও সুবহানাল্লাহ। এর লাগি রাতাকান্দির মা বইন অকল, যুদি আপনার জমিনো ইজ্জতি সম্মানী বনতায় চাও, কুনুদিন হউরর নাফরমানি করিও না, হড়ির নাফরমানি করিও না। হকল ফল পাকিলে মিঠাও, হকল ফল পাকিলে মিঠাও, আর মানুষ ফল পাকিলে তিতাও। রাতাকান্দির মা বইন অকল, হড়িয়ে গাইলাইলে গাইলি কান দুয়াও, হউরে গাইলাইলে গাইলি কান দুয়াও, জোরে কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এই মাই বাড়ির খেজমত করলে হায়াত বাড়ে, ধন বাড়ে। আল্লাহর বান্দা যেমনে ওয়াজো গিয়া হুনলো, কইলো রে বাজান তো পাইলাম না, বাজানর খেজমত করতাম পারলাম না। ফালাবা মাই জমিনো আছইন, মায়ের খেজমত করি জন্নত ওয়াজিব করতাম। সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এরে মাটি কাম করিয়া তুললো টেকা হউগো, কইলো রে গাই এগু লইতাম, আর মাইরে দুধ খাওয়াইয়া জমিনো থাকতে সময় বেহেস্ত ওয়াজিব করি লইতাম, কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, ও ভাইয়া লইছে আপনার সুন্দর একটা ডেকি গরু লইছে, আর অউ গাঁওত এক বেটার আপনার বেজান ধন সামান, কিন্তু আয়া আওলাদ নাই। চাচাঘর ভাইয়াইন্তে বুদ্ধি করলা, কইলা, এক কাম করি, তানে যুদি মার্ডার করিলাই ঘুমো, তে ধন সামান সারা পাইলাইমু। অউ বুদ্ধি করি আপনার চাচাঘর ভাইয়াইন্তে আপনার রাইত আপনার মার্ডার করছইন, আর ই মানুষ আপনার পাঁচ ওয়াক্তর নমাজি মানুষ, মসজিদো গিয়া আজান দেইন। এদিন ফজরর আজান অইছে, হি বাড়ির মুরব্বি আপনার ফজরর নমাজো আইলা না, সারা মানুষ আপনার ফজরর নমাজ পড়ি আপনার বাড়িত আইলা। আইয়া ডাক দিলা দরজার মুঠিত উবাইয়া, কুনু জবাব নাই, কুনু লড়া নাই। বুজুর্গ অকল আর ভাই অকল, যেমনে আপনার দরজা ঠেলা মারলা, দরজা ঠেলা মারি দেখইন আপনার দরজা খোলা। তিন চাইর ডাক দিলা, কিন্তু আল্লাহর বান্দার আওয়াজ পাইন না। আমার বুজুর্গ অকল আর ভাই অকল, যেমনে আবার উপরে থাকি আপনার লেফ হরাইলা, লেফ হরাইয়া দেখইন আপনার গলা বায় দা লাগাইয়া কিগু জবো করিলাইছে। আস্তা লেফে আর রক্তে পড়উক্কা, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আল্লাহু আকবার। আমার বুজুর্গ অকল আর ভাই অকল, সারা মানষে কইলা, এই ঘটনাটা ধরা যায় কিলা? কইলা, মুসা আলাইহিস সালামর গেছে যাই গিয়া, আর অনো গেলে আপনার ঘটনা ধরা পড়বো। অউ মাত অখান আমি হুরাইমু আর শেষ দোয়া করিলাইমু। শরীয়তো আইছে মানষরে তেত্ত লাগাইতায় নায়। মাত বুঝা যারনি? যে মুসাফির 3 দিন বাদে যাইন না, দাওয়ার দিন অইলে ধান দাওয়াত লাগাইতা। মৌলানা আনসার সাবে খেয়াল কররা নি? আর বারিশার দিন যুদি অয়, 3 দিন বাদে যুদি মুসাফির যাইন না, এনে আলি ফুরাত লাগাইতা। ইমাম সাবে মাত খেয়াল কররা নি? এরলাগি শরীয়তো আইছে মানষরে ট্রেক্টর লাগাইতা নায়। আপনারা বইছইন, আমি আপনারারে ট্রেক্টর লাগাইতাম নায়। ঘুম ইখান ইবাদত, কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এখন ঘটনাটা আমার কিলা ধরা যায়, অউ সারা মানষে কইলা মুসা আলাইহিস সালামর গেছে যাই গিয়া, গেলেও না আপনার ঘটনা ধরা পড়বো। অউ মুসা আলাইহিস সালামরে আইয়া কইলা, "হুজুর, আমরার গাঁওত অমুকরে কইলে মার্ডার করিলিছে, আর মার্ডারটা কে করছে কিন্তু এখন ধরা যার না।" লগে লগে মুসা আলাইহিস সালাম সজিদাত পড়লা, সজিদাত পড়িয়া চউখর পানি ছাড়লা। আল্লাহ থাকি আওয়াজ আইলো, "মুসা, আচ্ছা মুসা, তুমি জমিন থাকি মাথা খান্তা উঠাইলাও, আর অউ মানষরে গিয়া কও, একটা নিয়ালু আপনার ডেকি গরু চাইয়া জবো করতাম, আর অগু জবো করিয়া অউ ডেকি গরুর লেঞ্জো থাকি এক চুমা গোস্ত নিয়া, অউ যে মানষরে মার্ডার করা অইছে, অউ মানষর তুতাত নিয়া লাগাইতা, অগে উঠিয়া কইবো তারে কে মার্ডার করছে।" জোরে কও সুবহানাল্লাহ। মুসা আলাইহিস সালাম সজিদাত থাকি উঠলা, উঠিয়া কইলা, "রে বা, আচ্ছা, আমি আল্লাহ থাকি একটা সাড়া পাইছি, যেন আমার আল্লায় কইছইন নিয়ালুয়া গাই গরু অইতো, ডেকি গরু অইতো, আর এগুর শরীলর মধ্যে কুনু খুঁত থাকতো নায়, আর অউ গরুগু আপনার জবো করিয়া, অগুর লেঞ্জো থাকি এক টুমা গোস্ত নিয়া, অউ যে মানুষটা মার্ডার করছইন ঘুমো, অগুর তুতাত লাগাই দিলে, অগে উঠিয়া কইবো তারে কে মার্ডার করছে।" কউক্কা সুবহানাল্লাহ। সারা মানষে কইলা, "রে বা মুসা, তুমি আমরারে জ্বালার উপরে পানি ঢালা দেরায়। হি আমরার ভাই এগু মরছে, আমরারে শর্টকাট কইয়া দিতায়। এখন তুমি কও নিয়ালুয়া গরু অইতো, আর অগু জবো করতাম, শরীলো খুঁত থাকতো নায়, আর লেঞ্জো থাকি এক টুমা গোস্ত নিয়া, হউ মার্ডার এগুর তুতাত লাগাইতাম, এর বাদে অগে উঠিয়া কইতো তারে কে মার্ডার করছে। আমরা ইতা অত জ্বালা পারতাম না বা, অউ শর্টকাট কুনটা থাকলে কও।" মুসা আলাইহিস সালাম বলে, "হেই, আমি তামশার বেটা নায় রে, আমি আল্লাহ থাকি যেখান পাইছি অখান কইছি, অউ তুমরার মনে অয় করো আর না করো না, অউ করো।" কইলা, "রে মুসা, যেখান কইতে কেন চির সত্য। আচ্ছা চলো বারো গাঁও বায় দিয়া।" আমার বুজুর্গ অকল আর ভাই অকল, এখন সারাদিন থাকি আপনার খুঁজাইতে খুঁজাইতে তো আপনার গরু পাওয়া যায় না। গেছইন এক মসজিদর ধারো, অই গেছে আপনার মসজিদো জোহরর আজান। অউ সময় সারা মানষে কইলা, "রে কোরআন শরীফো আল্লায় কইছইন মুসিবতো পড়িয়া সবর করতাম, আর নমাজ দি আল্লাহর গেছে সাহায্য চাইতাম।" সুবহানাল্লাহ। আগুন হলো ফুল বাগিচা, আগুন হলো ফুল বাগিচা, পশম জ্বলে না, আল্লাহ ডাকতে জানে না। ডাকার মতনে ডাকিলে আল্লায় কেমনে শোনেন না। আগুন হলো ফুল বাগিচা, পশম জ্বলে না, মৌলা ডাকিতে জানি না। ডাকার মতনে ডাকিলে মৌলায় কেমনে শোনেন না। আমার বুজুর্গ অকল আর ভাই অকল, সারা মানষে কইলা মসজিদো আজান অই গেছে, জোহরর নমাজ খান্তা মসজিদো জমাতে নমাজ খান্তা পড়িলাই। আর নবীজি ফরমাইছইন জন্নতর চাবি অইলো গি নমাজ, আসসালাতু মিফতাহুল জান্নাহ। নবীজি ফরমাইছইন জন্নতর চাবি অইলো গি নমাজ। কও সুবহানাল্লাহ। আওরে মুমিন সবাই মিলি নমাজ পড়িতে, কও না সবে। আওরে মুমিন সবাই মিলি নমাজ পড়িতে, নমাজেতে আল্লাহর দিদার ভাগ্য জুটিবে, নমাজেতে আল্লাহর দিদার ভাগ্য জুটিবে। নমাজিরা আল্লাহর মেহমান, ও হাশরেতে পাইবা সম্মান। আওরে মুমিন সবাই মিলি নমাজ পড়িতে, নমাজেতে আল্লাহর দিদার ভাগ্য জুটিবে। জোরে কও সুবহানাল্লাহ। নমাজে আল্লাহর দিদার ভাগ্য জুটিতো, ইটা হযরত আলীর নমাজ লাগবো, কও সুবহানাল্লাহ। আমরা একদল অইলাম বিয়ান নমাজি, জিন্দেগিত নমাজ পড়ছে না, বেটা নমাজ জানেও না। এরে গিয়া মসজিদো উবাইছে আপনার ইমাম সাবর খরে, আর সইজদাত গিয়ালে খরর কাপড় টানে না নি, মাতো না? লুঙ্গি আছলো লরম, ফাড়ি গেছে গিয়া। হুরু হালা কইলো রে, খরে থাকি একটা কুন্টা মারি চাই চাই, ভাই সাবর কেমন সেট আছে। যেমনে খরে থাকি হুরু হালায় মারছে কুচা, কইলো রে, নমাজো লাগিয়া মনে কয়, কইন না, ওলা একজনে আরোজনরে কুচা মারইন। আচ্ছা, পয়লা রাকাতো তো আমারে খরিদি থাকি হুরুআলা দিছে, বাদর রাকাতো ইমামরে আমি দিমু। বাদর রাকাতো দিছে, ইমাম সাবর খরো দিয়া আপনার লাড়ি বেড়ি মারছে আপনার কুচা। ইমাম সাবে কইলা, "ইতা কিতা করলো রে বেটা?" বলে, "ইমাম সাব, আমারে দুষো না বা, ইতা সিরিয়ালে খরদি থাকি আইছে, তুমি আগেদি মারো।" কইন যাইন বা, এগু আদতর নমাজি নি, মাতো না? এগু আদতর নমাজি নি, মাতো না? এগু বিয়ান নমাজি? ইটা নমাজ মেরাজ নি? আমার বুজুর্গ অকল আর ভাই অকল, মসজিদো আজান অইছে, আমার বুজুর্গ অকল আর ভাই অকল, সারা মানষে নমাজ পড়িলা, কোরআন শরীফো আল্লায় কইছইন, "ইন্নাল্লাহা মাআস সাবিরিন।" বন্দা বান্দি অকল, যে কুনু মুসিবত অউক না কিতা করো, তুমি তাইন সবর করিও। আর সবর করি নমাজর মাধ্যমে তুমি তাইন আমি আল্লার গেছে সাহায্য চাইও। আর সবরকারীর লগে আমি আল্লা থাকি, কও সুবহানাল্লাহ। আমার বুজুর্গ অকল, ভাই অকল, জোহরর নমাজ আপনার মসজিদো পড়লা, জোহরর নমাজ পড়ি মসজিদ থাকি বারইছইন, বারইয়া দেখইন অলা সুন্দর একটা নিট উতরা ঘর, অত সুন্দর একটা দেখি ঘর, বুজুর্গ অকল আর ভাই অকল, এক জোয়ান ছোকরায় আপনার জাঙ্গালো ধরি ধরি খাবার, জোরে কও সুবহানাল্লাহ, সুবহানাল্লাহ। সারা মানষে কইলা রে, হউ মুসা আলাইহিস সালামে যেলা আল্লার থাকি আপনার খবর আনি কইছলা যে নিয়াল বা ডেকি গরু অইতো, শরীলর মধ্যে কুনু খুঁত থাকতো নায়। অউ পাইছি গরু, অগু নিলে আমরার ঘটনা ধরা পড়বো, জোরে কও সুবহানাল্লাহ। ও সারা মানষে গিয়া কইলা রে বা জোয়ান, আমরা অলা বড় বিপদি অইছি, আর অখন তুমার গরুগু না নিলে ঘটনা ধরা পড়ের না। লগে লগে সে জোয়ান উঠিয়া কইল, "ভাই অকল, আমি আমার বাজানর খেদমত করতাম পারছি না, বাজান মারা গেছইন। আমি ওয়াজো গিয়া হুনছি, মাই বাজির খেদমত করলে হায়াত বাড়ে, ধন বাড়ে। আমি গাই লইছি, মাইরে দুধ খাওয়াইয়াও আপনার জন্নত ওয়াজিব করতাম।" জোরে কও সুবহানাল্লাহ। প্রথম আমি হাদিস পড়ছিলাম নি, আল্লার রসুলে ফরমাইছইন, "ইন্নামাল আমালু বিন্নিয়াত", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। জোরে কও সুবহানাল্লাহ। এ নবীজি ফরমাইছইন, সারা আমল অইলো আপনার নিয়তর উপরে। জোরে কও সুবহানাল্লাহ। লগে লগে সে জোয়ানে কইল, "ভাই অকল, তুমি তাইন যত টেকা আমারে দেও নাও, গাই আমি দিতাম না, গাই লইছি, মাইরে দুধ খাওয়াইয়া জমিনো জন্নত ওয়াজিব করতাম।" জোরে কও সুবহানাল্লাহ। সারা মানষে কইলা রে বাবা, এ তোরে যতগু টেকা দেওয়া লাগে দিলাইমু, গাই গুতা দিলাম। আপনার জোয়ান উঠিয়া কইল, "ভাই অকল, এ যত টেকা আমারে দেও না, গাই আমি দিতাম নায়, গাই লইছি, মাইরে দুধ খাওয়াইয়া জমিনো থাকতে জন্নত ওয়াজিব করতাম।" জোরে কও সুবহানাল্লাহ। মাত বুঝা যার নি সোনা অকল? এর লাগি মারে মায়া করবায় নি? ইনশাআল্লাহ কও, ইনশাআল্লাহ কও। বাবারে মায়া করবায় নি? ইনশাআল্লাহ কও, ইনশাআল্লাহ কও। জিকির করো, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। বুজুর্গ অকল আর ভাই অকল, ও সারা মানষে কইলা, "রে বা, তোরে তো অত বুঝানি বুঝাইলাম, এখন তো টেকা নিয়াও গরু দিতে না পারে, তে তোরে মার্ডার করিয়া গরু নিমু।" কইল রে, বাটিত লাঠি নাই, ইতা তো যে অবস্থা শুরু করছইন, মারিলিবা। কইল, "আচ্ছা, আমারে থুড়া সময় দেও, আমি বাড়িত যাই, যাওয়ার বাদে যদি আমার মায় কইন গাই বিকতো, তে গাই, মা যদি রাজি অইন, তে গাই বেচমু, আর নতুবা গাই বেচতাম নায়।" আল্লার বান্দা বাড়িত গেছে, ইনো গিয়া দেখে মায় আপনার জোহরর নমাজ পড়িয়া আত উঠাইয়া কইতরা, "আল্লাহ, আল্লাহ, আমার ফুয়ারে উসমান গনি বানাইও।" জোরে কও সুবহানাল্লাহ। মায়ের দোয়ালো রে মমিন, মায়ের দোয়ালো। মায়ের দোয়ালো রে মমিন, মায়ের দোয়ালো। বিপদে পড়বে না তুমি যখন যেথায় যাও। জোরে কও সুবহান। মায় আত উঠাইয়া কইতরা, "আল্লাহ, আল্লাহ, আমার ফুয়ারে জমিনো আল্লাহ তুমি উসমান গনি বানাইও।" জোরে কও সুবহানাল্লাহ। আল্লার বান্দা মারে গিয়া কইল, "আম্মা জান, মায় অলা দল মানুষ বড় বিপদি অইছইন, মায় ইতা মানষে গরু ইগু আপনার না নিলে মানইন না। কইছি গাই লইছি, মাইরে দুধ খাওয়াইতাম, ইতা বিলকুল মানইন না, কইন আমারে মার্ডার করিয়া নিবাও। কইছইন যতগু টেকা লাগে দিলাইবা, যতটা টেকা লাগে দিলাইবা।" কইছইন মায়, বুঝাইয়া কইছি গাই পালছি, মাইরে দুধ খাওয়াইতাম করিয়াও। ইতার অত বুঝানির বাদে মায় ইতা মানইন না, কইন আমারে মার্ডার করিয়া গরু নিবাও। লগে লগে মায় কইল, "আল্লাহ, আল্লাহ, আমার ফুয়া জানর মায়া ছাড়ি দিছে। আল্লাহ আমারে দুধ খাওয়াইতো করি, আল্লাহ আমার ফুয়া জানর মায়া ছাড়ি দিছে। আল্লাহ আমার ফুয়ারে আল্লাহ জমিনো উসমান গনি বানাইও।" জোরে কও সুবহানাল্লাহ। মায়ে কইলা, "চান্দুমণি যাও, বাবা তুমি যাও, অতা মানষরে গিয়া কইও, আমার মাইয়ে আমারে একটা অর্ডার দিছইন, আমার মাই থাকি আমি একটা পারমিশন পাইছি। আমার মাইয়ে কইছইন, অউ গাই অগু জবো করার বাদে অউ গাইর খালে যতখান সোনা ধরবো, যদি অতখান সোনা দিতায় পারো গাই বিকবো, নতুবা গাই বিকতো না।" জোরে কও সুবহানাল্লাহ। خدمت مادر و پدر کن اختیار، تا شوی از مال و دولت بسیار. خدمت مادر و پدر کن صبح و شام، تا شوی از هر دو عالم نیکنام. ও ভাই, মাই বাপর খেদমত করলে হায়াত বাড়ে, ধন বাড়ে। জোরে কও সুবহানাল্লাহ। লগে লগে সেই জোয়ানে গিয়া কইলো, "ভাই অকল, আমার মাইর গেছ থাকি আমি একটা অর্ডার পাইছি। আমার মাই যে কইছইন, অউ গাই অগু আপনার জবো করার বাদে অউ গাইর খালে যতখান সোনা ধরবো, যদি অতখান সোনা দিতায় পারো গাই বিকবো, নতুবা গাই বিকতো না।" জোরে কও সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, সারা মানষে কইলা, "এই চাইছো কিতারে? যার ঘরো যতখান সোনা আছে আনিয়া দেও।" কিতাবর মাঝে লেখছইন, বুজুর্গ অকল আর ভাই অকল, এখন অউ পরিমাণ সোনা আপনার জমানি জমাইলাম, এখন সারা সোনা আপনার জমাইয়া বান্ধিতে ইলা তিন গরুর খালো দরকার। জোরে কউক্কা সুবহানাল্লাহ। নিয়ত আছলো কারে দুধ খাওয়াইতো? মারে। আল্লায় তারে কুনাকুনি আপনার উসমান গনি বানাইলা নি, মার দোয়া আল্লায় গচ্ছইন নি, ই আল্লায় এখনো আছইন মানে সাব অকল, এরলাগি মা বাপরে মায়া করবায় তো, ইনশাআল্লাহ কও, ইনশাআল্লাহ কও। অউ মানষর গরু আপনার লইয়া গেলা, লইয়া গিয়া আপনার জবো করলা, জবো করি আপনার লেঞ্জো থাকি একটু আপনার গোস্ত আনলা, আনিয়া আপনার অউ যে মানুষরে ঘুমো মার্ডার করলা, অউ মানুষর তুতা টানি লাগাইলা, লগে লগে মানুষ আপনার ফাল মারি উঠলো, উঠে কইলো, "ভাই অকল, ইমাম সাব, খাদিম সাব, মহল্লার মুরব্বি অকল, গত রাইত 3টার সময় আমার উত্তর ঘরর দল আপনার তিনো ভাইয়ে আইয়া কইছইন, তারার ঘরো ডাকাইত হামাই গেছে, চিল্লা মারছইন, আমি দরজা খুলছি, হি আমার বড় ভাই, আপনার সারা ঘরর বড় ভাই, বুকুত উঠিয়া বইছইন, আর আপনার হুরুগিয়ে আপনার ফাত ধরছে, আর মাইজলাগিয়ে আপনার মাথা জেতা মারি ধরছে, আর গলা বায় দা লাগাইয়া আপনার জবো করছে।" ঘটনা ধরা পড়লো নি সাব অকল? শিয়ানে আগে গুরু আর তার গুতার মুড়ো না নি সাব, এরলাগি সোনা অকল, আল্লায় ধনী না বানাইলে আপনার কুনাকুনি ধনী বনা যায় না। এরলাগি মানষর উপরে আপনারা জুলুমি করিও না, আমার বুজুর্গ অকল, মানষর উপরে আপনারা জুলুমি করিও না, আল্লার মখলুকর উপরে মায়া করিও, বুঝছইন নানি? আর মা বাবারে সম্মান করিও, মা বাবারে ইজ্জত করিও, ইনশাআল্লাহ সুম্মা ইনশাআল্লাহ দুনিয়াতো সম্মানী বনবায়, আখেরাতো সম্মানী বনবায়। আমার রাতাকান্দির মা বইন অকল, যদি আপনারা হরির দোয়া লইন, ইনশাআল্লাহ আপনারার মার দোয়া লইলাইলা। আর যদি মা বইন অকলে হউরর দোয়া লইন, হউরর খেদমত করইন, তো নবীজি ফরমাইছইন, বাপর খেদমত অইগেলো গিয়া। আল্লাহ পাক পরওয়ারদিগার আলমে আমরা প্রত্যেক কনেওয়ালা, হুননেওয়ালা, সবরে আমলর তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। আমার বুজুর্গ অকল, ভূমিকা ইবাদত, বুঝছইন নানি? যত সব আলোচনা অইছে, যদি আমরা আমল করিলাই, সিদ্দিক আবু বকর বনি যাইমু, কউক্কা সুবহানাল্লাহ। এরলাগি আপনারা আমার লগে দোয়া করবা, আর আমিও আপনারার লগে দোয়া করমু। ফজর বাদে ইনশাআল্লাহ মা বইন অকল, যেহেতু আমার ভাই মৌলানা আনসারুল্লাহ সাহেবে কইছইন, এই মসজিদর কালেকশনর দরকার আছে, মা বইন অকল সামান্য সময় আমি ফজর নামাজ বাদে বইমু, মা বইন অকল আপনারা যাইন যেলা পারইন মসজিদর মধ্যে সাহায্য করবা, ইনশাআল্লাহ তা আপনারার লাগি নাজাতর জরিয়া বনবো। দুরূদ শরীফ পড়ো, وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. سبحان الله وبحمده، سبحان الله العظيم. سبحان الله وبحمده، سبحان الله العظيم. সাব অকল, মাহফিলর শেষে আপনার দোয়া কবুল অয়। আপনারা অনেকর মা নাই, বাপ নাই। নবীজি ফরমাইছইন, আগুনিত পানি ফালাইলে আগুন নিবি যায়। অলা আওলাদে আপনার চান্দা দেওয়ার লগে লগে মা বাপর কবরো আগুন থাকলে আপনার আগুন আপনার জ্বরাতে নিবি যায়। কউক্কা সুবহানাল্লাহ। আইজ আপনারা ওয়াজ থাকি গিয়া অনেকর ঘরো মাই কইয়া ডাক দিতা নাই, বাজান কইয়া ডাক দিতা নাই, বুঝছইন নানি? এরলাগি বুজুর্গ অকল, মাহফিলর শেষে দোয়া কবুল অয়। যদি কেউর দিবার সামান থাকে, তো ইনশাআল্লাহ নগদ দেউক্কা। আর নগদ থাকে না, যদি বলে, "হুজুর, আমি 2 ব্যাগ সিমেন্ট দিমু বা 1 ব্যাগ সিমেন্ট দিমু", অনো ইনশাআল্লাহ লিস্টো লেখাউক্কা। يا أرحم الراحمين، يا أرحم الراحمين. আল্লাহ, শুক্রবার কোন রাইত, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরা জমাতে আপনার কাছে ইয়া আরহামার রাহিমিন তওবার হাত বাড়াইলাম। আল্লাহ, আপনে আমরার তওবারে কবুল ফরমাও। আল্লাহ, আপনে আমরার তওবারে কবুল ফরমাও। আল্লাহ, জানিয়া অজানিয়া যত গুনাহ করিলাইছি, আল্লাহ, সব গুনাহ থাকি তওবা করলাম। আল্লাহ, আপনে আমরারে মাফ করিয়া দেও। অনেক মানুষ বেমারি, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরা কে কুন বেমার লইয়া ঘুরিয়ার, আল্লাহ, আপনে জানরায়। আল্লাহ, আমরার শরীলো কুন বেমার আপনে জানরায়। আল্লাহ, কার শরীলো কুন বেমার, ইয়া আরহামার রাহিমিন। আল্লাহ, আপনার কুদরতর মেডিসিন দিয়া আল্লাহ বেমার খান্তা আপনে শিফা করি দেও রে ভাই। অনেক মানুষ মেডিকেল, অনেক মানুষ বাড়িত বিছনাত। আল্লাহ, বেমার নিয়ামত আল্লাহ, আপনে শিফা নিয়ামত দি বদলাইয়া দেও। আল্লাহ, আমরার অনেকর মা নাই, অনেকর বাবা নাই, ইয়া আরহামার রাহিমিন, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। ইয়া আরহামার রাহিমিন, আল্লাহ, আমরার অনেকর মা নাই, বাবা নাই। আল্লাহ, অন্ধকার কবরো গতি রইছইন, ইয়া আরহামার রাহিমিন। আল্লাহ, ইতা কবরর সম্পর্ক আল্লাহ আপনে জন্নতর লগে লাগাইয়া দেও, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরা যারা জমিনো পিতা মাতা জিন্দা আছইন, খেদমত করিয়া জন্নত ওয়াজিব করার তৌফিক দেও। আল্লাহ, অনেক সময়, ইয়া আরহামার রাহিমিন, আল্লাহ, রাগে গুসায় পিতা মাতার নাফরমানি করিলাইছি। আল্লাহ, আমরার পিতা মাতার রুহ আমরার উপরে খুশি আর রাজি করি দিলাও, ইয়া আরহামার রাহিমিন। আল্লাহ, ইয়া আরহামার রাহিমিন। আল্লাহ, ভুল করিলাইছি আমরা অনেক সময় পিতা মাতার লগে, আল্লাহ, রাগে গুসায়, আল্লাহ, আপনে আমরারে মাফ করিয়া দেও। আমরার পিতা মাতার রুহরে আল্লাহ, আপনে আমরার উপরে খুশি আর রাজি করিয়া দেও। আল্লাহ, যত মানষে দোয়ার লাগি কইলা, আল্লাহ, যত মানষে দোয়ার লাগি কইন, ইয়া আরহামার রাহিমিন। আল্লাহ, কে কুন মুসিবতো আপনে দেখরায়, আল্লাহ, আমরা প্রত্যেকর দিলর নেক আশা খান্তা পুরা করিয়া দেও। আল্লাহ, জালিম দুশমন হইতে বাঁচাইয়া রাখিও আমরারে, মোহাম্মদ মুস্তফা নবী হাবিবের খাতিরে। আল্লাহ, জালিম অকলর আতো আল্লাহ, আপনে আমরারে কলঙ্কিত করিও না, ইয়া আল্লাহ। ইসলাম আর মুসলমানর হেফাজত ফরমাও। আল্লাহ, রাস্তাঘাটে মারিও না, আল্লাহ, ঘুমো মারিও না, মানুষর আতো আল্লাহ, আপনে আমরার মউত খান্তা করিও না। আল্লাহ, ইয়া আরহামার রাহিমিন, জোয়ানকির মউত থাকি পানা চাইয়ার, হঠাৎ মউত থাকি পানা চাইয়ার। আল্লাহ, আমরারে হঠাৎ জমিন থাকি উঠাইয়া আমরার ছোট ছোট ছেলে মেয়েগুনতা এতিম বানাইও না, ইয়া আরহামার রাহিমিন। আল্লাহ, যে সময়ের মধ্যে সারা অফিস বন্ধ অই গেছে, ইয়া আল্লাহ, আল্লাহ, সারা অফিস বন্ধ অই গেছে, আল্লাহ, আপনার কুদরতর অফিস খোলা, ইয়া আরহামার রাহিমিন। আল্লাহ, ইতা ভাইয়াইন্তে, ইয়া আরহামার রাহিমিন। আল্লাহ, আরামর বিছনা ফালাইয়া মাগফিরাতর মাহফিলর মধ্যে বই রইছইন, ইয়া আল্লাহ। আল্লাহ, ইতা শরীলর লাগি, আল্লাহ, দুজখর আগুন হারাম করি দেও, দুজখর আগুন হারাম করি দেও। আল্লাহ, ইতা শরীলর লাগি জন্নতরে ওয়াজিব করি দেও, ইয়া আরহামার রাহিমিন। আল্লাহ, যত ভাইয়াইন্তে চেষ্টা মেহনত করলা, যত চান্দা দিছো না দিবা, আল্লাহ, সবর চান্দারে কবুল ফরমাও। এই মাহফিল ইখান অঞ্চলর প্রত্যেকর লাগি আল্লাহ, আপনে নাজাতর জরিয়া বানাইয়া দেও। আল্লাহ, ইয়া আরহামার রাহিমিন। আল্লাহ, যেখান কইলাম বসিলাম, আর যেখান বাকি রইছে, আল্লাহ, আপনার কুদরত থাকি পুরা করি দেও। আল্লাহ, আমরার ভাইয়াইনগুনতরে আল্লাহ, সিদ্দিক আবু বকরর মতন বানাও। আল্লাহ, আমরার মেয়েগুনতরে আল্লাহ, আয়েশা সিদ্দিকার মতন বানাই দেও। আল্লাহ, আমরার বিবি অকলরে আল্লাহ, ফাতিমার মতন বানাই দেও। আল্লাহ, আমরার অভাব অনটনরে দূর করি দেও। আল্লাহ, আমরার পরেশানিরে দূর করি দেও। আয় আল্লাহ, আমরা তো ঋণী অই গেছি গি আল্লাহ। আল্লাহ, আপনার কুদরতর সাহায্য দিয়া আল্লাহ, আমরার ঋণগুনতা বুঝাইবার তৌফিক দেও, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরার জমাতর পক্ষ থাকি লক্ষ কোটি দুরুদ আর সালাম সোনার নবীজির রওজার মধ্যে পৌঁছাই দেও। তামাম ওলি অকল, আম্বিয়া অকল, শুহাদা অকল সবর দরজারে বুলন্দ ফরমাও। আল্লাহ, আমার নবীজির উম্মত, বাপ আদম থাকি আইজ দিন পর্যন্ত আল্লাহ, যত মুমিন মুমিনাত কবরবাসী অই গেছইন আল্লাহ, তারার কবরর সম্পর্ক আল্লাহ জন্নতর লগে লাগাইয়া দেও। সোনার নবীজির উসিলায় আল্লাহ, আপনে আমরার দোয়ারে কবুল ফরমাও। আল্লাহ, শুক্রবারকুর রাইত আল্লাহ আপনার কাছে খুঁজিয়ার, আয় আল্লাহ, যাই সময় গুনাহ থাকি পাক আর সাফ করিলাইবায়। আল্লাহ, রমজান মাসর দিন, আল্লাহ, শুক্রবারকুর রাইত ফজরর নামাজ খান্তা মসজিদো জমাতে পড়াইয়া, সোনার নবীজিরে সামনে রাখিয়া, অউ সার্টিফিকেট খান্তা আল্লাহ, আপনে আমরারে দান করিও। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ পড়াইয়া, আল্লাহ, আপনে আমরারে কবরর মেহমান বানাইও। আল্লাহ, হাশরর মিজানে ফুলসিরাত আল্লাহ, আপনে আমরারে মায়া করিও। আল্লাহ, যত মানুষ আমরারে মায়া করইন একমাত্র নবীজির ওয়ারিস মনো করিয়া। আল্লাহ, মা বইন অকলে ঠান্ডার দিন পানি গরম করি দিতরা। আল্লাহ, কত কষ্ট করি মা বইন অকলে আল্লাহ আমরারে রান্ধিয়া খাওয়াইতরা, একমাত্র নবীজির ওয়ারিস মনো করিয়া। আল্লাহ, ইতা ভাইয়াইন বইনাইন্তরে আল্লাহ আপনে দুনিয়া আখিরাতে আল্লাহ আপনে মায়া করিও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. آمين، آمين، آمين.